Bismillahirrahmanirrahim. Innal hamdalillah, nahmaduhu wa nasta'inuhu wa nastaghfiruhu wa nastahdih wa natubu ilaih. Wa na'udzu billahi min syururi anfusina wa min sayyiati a'malina. Man yahdihillahu fala mudilla lah, wa man yudlil fala hadiya lah. Wa asyhadu an la ilaha illallah wahdahu la syarika lah. Wa asyhadu anna Muhammadan abduhu wa rasuluh. Arsalahu bil huda wa dinil haqq liyudhhirahu 'alad dini kullih walau karihal musyrikun. Amma ba'd. Rabbana innana sami'na munadiyan yunadi lil imani an aminu bi rabbikum fa amanna. Rabbana faghfir lana dzunubana wa kaffir 'anna sayyi'atina wa tawaffana ma'al abrar. Rabbana wa atina ma wa'adtana 'ala rusulika wa la tukhzina yaumal qiyamah. Innaka la tukhliful mi'ad. Rabbana 'alaika tawakkalna wa ilaika anabna wa ilaikal masir. Allahumma la sahla illa ma ja'altahu sahla, wa anta taj'alul huzna idza syi'ta sahla. Rabbana hab lana min azwajina wa dzurriyyatina qurrata a'yun waj'alna lil muttaqina imama. Rabbana atina fid dunya hasanah wa fil akhirati hasanatan wa qina adzaban nar. Rabbi shrah li sadri wa yassir li amri wahlul 'uqdatan min lisani yafqahu qawli. Assalamualaikum warahmatullahi wabarakatuh. Alhamdulillah. Bong p'ôn muslimin, muslimat, hadirin, hadirat, bong p'ôn pơmŭ Islam tơ̆ng oh, či ti kôrôp nơ̆ng či ti rŏp an. Čô jơ̆ng syukur tơlơi ăm nŏ akŭn čơpŭ Allah Subhanahu wa Ta'ala. Hơi čô jơ̆ng prăng pranh đăm ƀai anuwat nao awai tơ̆ng lai đal Allah Subhanahu wa Ta'ala ƀar mơkŏp pra. Nơ̆ng jơ̆ng čŭp nao awai tơ̆ng lai đal Allah Subhanahu wa Ta'ala ƀar ham khuăt. Ong ong mei mei bong p'ôn tơ̆ng oh. Đôi sa tơngai sŏk mŭn, đôi sa mĭn ka lơwŭl, hai đôč neh hơi lăn ăt ƀan tơwơ ka ƀơ̆ng rien rơ̆ kơ live pơtol tê. Hai đôč neh hơi jơ̆ng pơnjiet đah tơngai nih. Hơi đôi sa ka hidayah rơ̆ Allah Subhanahu wa Ta'ala. Đăm ƀai jơ̆ng ƀan mŭk čup kơnia nao kơnơ̆ng majlis ilmu đa udong udom nih. Hơi maudhu rơbah jơ̆ng, pơthen băt rơbah jơ̆ng. Đôi jơ̆ng đăng srap hơi jŭp nih. Kơ pơthen băt sơmkhăn. Kơ kunut, biă pon nơ̆ng kunut. Tiang kunut nao kơnơ̆ng sơmbahyang tiang prăm. Rơ̆ kơ tiang kunut nao kơnơ̆ng sơmbahyang subuh. Nơ̆ng kunut nao kơnơ̆ng sơmbahyang witir. Awai đa jơ̆ng nơ̆ng lơ̆k lang nao kơnơ̆ng jŭp nih insya Allah. Ka si čơmrơ rơ̆ kơ tŭsnă rơbah ulama-ulama mazhab tiang ƀôn biă pon tơ nơ̆ng kunut nao kơnơ̆ng rơ̆ng tiang nơ̆ng. Tiang kunut tiang sơmbahyang prăm waktu, kunut Tiang sembahyang witir năng tiang kunut sembahyang subuh. Đuaĭ awai đa yơ̆ng ban sanya nao knŏng sapda knlông mŏk. Hơ̆ đuaĭ čơneh hơi, đăm ai kŭm oi yưt pêl yơ̆ng čôl tơdăl pơthiăn băt ƀah yơ̆ng tăm đong kơ al-qunut fi salawatil khams lin nazilah. Anai či čơmnong čơng rơbah muallif, rơbah Syekh Muhammad Nasiruddin Albani, đa kŏt sase čơmnong čơng tha al-qunutu fi salawatil khams lin nazilah. Kunut nao knŏng sembahyang tiang prăm waktu, samrăp pêl đail miên bala. Samrăp pêl đail miên bala, rư kơ miên upak tawek haid awai kă lau. قال المصنف رحمه الله: وكان صلى الله عليه وسلم إذا أراد أن يدعو على أحد أو يدعو لأحد قنت في الركعة الأخيرة بعد الركوع. Miên hai Nabi sallallahu alaihi wasallam nao pêl đail kŏt čŏng dua sŏm bông suông pi Allah, đăm bai oi pơđon tia tuh tơlơ nana mơnĕ. Rư kơ sŏm dua pi Allah đăm bai oi tŏp snong nao tông wơ akră rơbah kê tơlơ nana mơnĕ. أو يدعو لأحد, rư kơ sŏm bông suông oi lơo tơdăl nĕ na mơnĕ. Hai đuaĭ čơneh hai kơlai nih, ƀong pơôn yơ̆ng đa rien, knŏng rien bhasa Arab kơ trâu pơjăt pơjañ nao piă nih. Knŏng bhasa Arab da'a ala, năng da'a li. Ƀa nai tha da'a yad'u ala, rư kơ da'a yad'u li. Ƀa da'a ala, ƀa nai tha dua sŏm oi Allah pơđon tia tuh. Sŏm oi Allah song săk. Hai năng da'a ala. Ri ai mui dit da'a li. Ƀa nai tha sŏm oi Allah oi pơčei. Kơ ñai tai ƀa yơ̆ng ƀok bhasa Khmer năng pơhă pơhai kơ ñai tê. Rơwiêng da'a ala năng da'a li năng ƀa nai tha dua bông suông tâu oi. Bông suông tâu lơ nĕ na mơnĕ, ƀa nai tha bông suông tâu sŏm pi Allah oi tŏp snong nao ampơ akră samrăp čun na mơnĕ. Ri ai yad'u li ahadin, ƀa nai tha sŏm bông suông pi Allah oi pơdăl liăp sakara dăl nana mơnĕ. Ya. Čơ̆ng muallif kŏt ƀan tha miên hai Nabi sallallahu alaihi wasallam nao pêl đa kŏt čŏng dua bông suông pi Allah đăm bai oi pơđon tia tuh nao tơlơ nana mơnĕ, rư kơ krŏm na mui, rư kơ pêl na đa kŏt čŏng sŏm bông suông oi pơdăl liăp sakara pơčei tơdăl nana mơnĕ, rư tơ krŏm na mui. Qanata. Qanata ƀa nai tha kŏt sôt kunut. Kŏt sôt kunut. في الركعة الأخيرة بعد الركوع. Kŏt sôt kunut nao rakaat čŏng kroi, kroi pi rukok. Na rakaat čŏng kroi nai sembahyang, kroi pi rukok ruč. Čơ̆ng al-qunut, Imam Al-Albani rahimahullah kŏt ƀan bơnčiă atha-thi-bai tha القنوت يطلق على معان والمراد به هنا الدعاء في الصلاة في مكان مخصوص من القيام. Ƀa nai tha kunut miên atơnai črăn, atơnai psêng-psêng kơnia črăn. Kơ pơtai awai đail mŏksŭt rơbah muallif rư nao knŏng hadis đail Nabi jai tha kunut. Kơ ñai. Čơ̆ng mŏksŭt rơbah wia, atơnai rơbah wia nao knŏng nih, kơ dua ka bông suông nao knŏng sembahyang. Ka bông suông nao knŏng sembahyang, nao kơnlañ đail trâu ƀan kê kơmnot. مكان مخصوص, trâu nao kơnlañ đail kê ƀan kơmnot, من القيام. Pêl đail yơ̆ng kơmpŭng ta čô. Hă ñai? Čơ̆ng pêl đail kê kơmnot kơ ƀa nai tha măč, ƀa nai tha kroi pi rukok ruč. Anăn kunut mŏksŭt nao knŏng hadis. ចឹងមានហើយនប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម នៅពេលដែលគាត់ចង់សុំឲ្យផ្ដន្ទាទោសទៅលើនរណាម្នាក់ ឬក៏សុំឲ្យល្អទៅដល់បុគ្គលណាម្នាក់ នប៊ីតែងតែសូត្រគុនុតនៅក្រោយ នៅរកាត់ចុងក្រោយ ក្រោយពីរុកុរួច إذا قال سمع الله لمن حمده اللهم ربنا لك الحمد នៅពេលដែលសូត្រថាអ៊ីម៉ាម ឬក៏នៅពេលដែលគាត់សូត្រថា سمع الله لمن حمده ربنا لك الحمد រួច បានអ៊ីទីដាល وكان يجهر بدعائه មានហើយនប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម លោកសូត្រលឺៗនៅឌូអារបស់វា ឬគឺឌូអាគុនុត បានឌូអាគុនុត គឺនប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម លោកសូត្រលឺ ويرفع يديه ហើយលោកលើកដៃទាំងពីររបស់លោកណា។ ចឹងនៅក្នុងនេះ នប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម ពេលដែលគាត់ឌូអាគុនុត គឺគាត់ឌូអាសូត្រលឺៗ ហើយគាត់លើកដៃទាំងពីររបស់គាត់ឡើងលើណា លើកដៃទាំងពីររបស់គាត់ឡើងលើ ដូចអ្វីដែលយើងនៅធ្វើអញ្ចឹងរាល់ថ្ងៃអញ្ចឹង។ ចឹងហាឌីសនេះនាំមកដោយអ៊ីម៉ាមអាហ្មាដនៅក្នុងមុស្ណាដ និងអ៊ីម៉ាមអတ်តបរ៉ានីនៅក្នុងមុអժម بسند صحيح ដោយសាណាត់វាត្រឹមត្រូវ សាណាត់ صحيح وهذا مذهب أحمد وإسحاق بن راهويه أنه يرفع يديه في القنوت នេះជាមហ្ហាប់របស់អ៊ីម៉ាមអាហ្មាត់អ៊ីបនហាំបាល់ ហើយរបស់អ៊ីស្ហាកអ៊ីបនរ៉ាហ៊ូយ៉ា ពួកម៉ាក់មិត្តសម្លាញ់របស់អ៊ីម៉ាមអាហ្មាត់ ដែលគាត់ទាំងពីរយល់ថាត្រូវតែលើកដៃទាំងពីរនៅពេលគុនុត ត្រូវតែលើកដៃទាំងពីរនៅពេលគុនុត លើកដៃចឹង كما في المسائل للمروزي ដូចនៅក្នុងម៉ាសាអ៊ីលរបស់អ៊ីម៉ាមអាប់ឌុលឡោះអ៊ីបនអ៊ីម៉ាមអាហ្មាត់ របស់អ៊ីម៉ាមអលម៉ារូស៊ី وأما مسح الوجه بهما រីឯការលុបមុខ លុបមុខក្រោយពីគុនុតរួច ការលុបមុខក្រោយគុនុតរួច បានន័យថាលុបមុខពេលសូត្រគុនុតចប់ណា លុបមុខពេលសូត្រគុនុតចប់ ឃើញអញ្ចឹងហ៎ ឌូអាចប់ وصلى الله على نبينا محمد وعلى آله وصحبه وبارك وسلم លុបមុខហើយបានអោនទៅរុកុ លុបមុខអញ្ចឹង فلم يرد في هذا الموطن មកការអត់មានវ៉ារិត អត់មានភស្តុតាងមកពីនប៊ីឡើយនៅក្នុងរឿងនេះ បានន័យថានៅក្នុងរឿងលុបមុខក្រោយពីគុនុតចប់ហ្នឹង លើកដៃទាំងពីរមកលុបមុខហើយ កំបងដៃមកលុបមុខហើយបានស៊ូជូតហ្នឹង គឺអត់មានភស្តុតាងពីនប៊ីឡើយ فهو بدعة ហើយនេះជាទង្វើបិដអា ទង្វើច្នៃប្រឌិតឡើង លើកដៃឲ្យលើកដៃ បានន័យថាលើកដៃជាសុនណាណា اللهم اهدنا فيمن هديت អីចឹងណា ក៏ប៉ុន្តែដល់ពេលចប់ លោកអត់មានលុបមុខទេ បានន័យថាចប់ស៊ូជូតតែម្ដង អានេះជាសុនណា ក៏ប៉ុន្តែពេលណាចប់ហើយ យកដៃទាំងពីរមកលុបមុខ និងមុអាលីហ្វ ឬក៏ឈេខអាល់បានីគាត់ថាអត់មានភស្តុតាងពីនប៊ីបញ្ជាក់ធ្វើចឹងទេ នេះគឺជាបិដអា ប្រការដែលប្រឌិតឡើងថ្មី وأما خارج الصلاة فلم يصح រីឯការលុបមុខនៅក្រៅសម្បាយ៉ាង បន្ទាប់ពីឌូអារួច អោមីយើងតែងតែឌូអា ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وصلى الله រហូតដល់ចប់ យកដៃមកលុបមុខ ឌូអាស៊ីជាមូ ឌូអាសម្បាយ៉ាងរួច ឌូអាអីផ្សេងក៏ដោយ ឲ្យតែឌូអាចប់ហើយ យកដៃមកលុបមុខអញ្ចឹង គាត់ថាអាហ្នឹង فلم يصح អត់មានសោះពីនប៊ីឡើយ អត់មានភស្តុតាងបញ្ជាក់ពីនប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាមឡើយ។ وكل ما روي في ذلك ضعيف وبعضه أشد ضعفا من بعض ហើយឯមាន ហើយមាន riwayat ដែលនិយាយអំពីរឿងលុបមុខក្រោយពីឌូអារួចហ្នឹង សុទ្ធតែជា dhaif សុទ្ធតែជា riwayat dhaif ទាំងអស់ ហើយមានខ្លះ dhaif ខ្លាំងជាងខ្លះ បានន័យថាអត់មាន sahih អត់មានត្រឹមត្រូវមួយទេ សុទ្ធតែ dhaif كما حققته في ضعيف أبي داود والأحاديث الصحيحة. ولذلك قال العز ابن عبد السلام في بعض فتاواه: لا يفعله إلا الجهال. ដូចអ្វីដែលខ្ញុំបានលើកឡើងនៅក្នុង Dhaif Abu Daud នៅក្នុង Silsilah Al-Hadith Sahihah ហើយដូច្នេះហើយ Al-Izz Imam Al-Izz Ibn Abdus Salam គាត់បាននិយាយថានៅក្នុង fatwa របស់គាត់ لا يفعله إلا الجهال មិនគ្មានអ្នកណាធ្វើដូច្នេះឡើយ លើកលែងតែអ្នកល្ងង់ លើកលែងតែអ្នកល្ងង់តែប៉ុណ្ណោះបានធ្វើ បានន័យថាធ្វើអីគេ គឺធ្វើលុបមុខក្រោយពីឌូអារួច គ្មានពីណាធ្វើទេ លើកលែងតែអ្នកល្ងង់តែប៉ុណ្ណោះ។ នេះ Imam Al-Izz Ibn Abdus Salam បានពោលដូច្នេះ។ ចឹងសង្ខេបឲ្យខ្លីថា គូនុតត្រូវលើកដៃ ឌូអាកន្លែងខ្លះត្រូវលើកដៃ តែឌូអាអត់ត្រូវលើកដៃគ្រប់កន្លែងនោះទេ មានកន្លែងខ្លះត្រូវលើកដៃ មានកន្លែងខ្លះអត់លើកដៃទេណា មានកន្លែងខ្លះអត់លើកដៃទេ។ អញ្ចឹងរីឯឌូអាដែលលើកដៃ ដូចជាឌូអាគូនុត ឌូអាអីជាដើមហ្នឹង គឺសុនណាឲ្យលើកដៃ តែអត់ឲ្យចប់យកដៃមកត្បង់ដៃមកលុបមុខនោះទេ។ អាហ្នឹងដូចអ្វីដែលមុអាលីហ្វបានលើកឡើងមិញអញ្ចឹង គឺអត់មានវ៉ារិត អត់មានភស្តុតាងបង្ហាញពីនប៊ី صلى الله عليه وسلم មកឡើយ គឺជាទង្វើដែលអត់ sahih ឬអត់ត្រឹមត្រូវពីនប៊ី បានន័យថាប្រការបិដអា។ ويؤمن من خلفه ហើយត្រូវសូត្រអាមីនអ្នកដែលនៅពីក្រោយ បានន័យថាឌូអាគូនុតស៊ូបូ គូនុតវីទីរ គូនុតអីផ្សេងផ្សេងហ្នឹង ដែលយើងនៅកំពុងដែលរៀនហ្នឹង គឺអ៊ីម៉ាមសូត្រគូនុត អ្នកម៉ាក់មុំនៅពីក្រោយហ្នឹង គឺត្រូវតែសូត្រអាមីនណា ត្រូវតែសូត្រអាមីន ពីព្រោះអាមីននេះឯងគឺសុនណាណា ពីព្រោះ អាមីនគឺជាសុនណា។ ហើយដូច្នេះហើយ រាល់ដែលយើងសម្បាយ៉ាងជាម៉ាក់មុំ ដែលអ៊ីម៉ាំសូត្រគូនុត មិនថាឡើយគូនុតវីទីរ គូនុតស៊ូបូ ឬគូនុតសម្បាយ៉ាងដទៃទៀត យើងត្រូវតែម៉ាក់មុំទៅពីក្រោយហ្នឹងត្រូវតែសូត្រអាមីន។ យ៉ា អាហ្នឹងចំណុចហ្នឹងសំខាន់។ وكان يقنت في الصلوات الخمس كلها ហាឌីសនាំមកដោយអាប៊ូដាវូដ អ៊ីម៉ាមអាດາរូកូតនី និងអាសរ៉ាជ នៅក្នុងសាណាត់ដ៏ត្រឹមត្រូវ بسند حسن មានហើយនប៊ី صلى الله عليه وسلم គាត់សូត្រគូនុតនៅក្នុងសម្បាយ៉ាងទាំងអស់ សម្បាយ៉ាងទាំង 5 វក្ទូ ស៊ូហូរ ម៉ាហ្គ្រិប អ៊ីសា ស៊ូបូ បានន័យថានប៊ីសូត្រគូនុតសម្បាយ៉ាងទាំង 5 វក្ទូតែម្ដងណា មិនមែនសូត្រគូនុតតែស៊ូបូទេ តែអ៊ីនសាអល់ឡោះយើងនឹងនិយាយម៉ាស្អាឡាហ្នឹងនៅពេលបន្តិចទៀត។ ولكنه كان لا يقنت فيها إلا إذا دعا لقوم أو دعا على قوم ឃើញទេ? ហើយមានហើយនប៊ី صلى الله عليه وسلم សូត្រគូនុតទាំងសម្បាយ៉ាង 5 វក្ទូទាំងអស់ ក៏ប៉ុន្តែនប៊ីអត់សូត្រគូនុតទេ លើកលែងតែនៅពេលដែលមានធុរៈ នៅពេលដែលមានរឿងរ៉ាវដែលត្រូវគាត់ឌូអា ដែលត្រូវគាត់បួងសួងពីអល់ឡោះ ដើម្បីឲ្យល្អ ផលល្អទៅកាន់ក្រុមណាម្នាក់ ឬបួងសួងចំពោះអល់ឡោះដើម្បីឲ្យដាក់ទោសទណ្ឌទៅលើក្រុមណាម្នាក់។ អញ្ចឹងនៅពេលដែលហ្នឹងគឺនប៊ីតែងតែឌូអាគូនុត ហើយគូនុតរបស់នប៊ីគឺទាំង 5 វក្ទូ មិនមែនគូនុតតែសម្បាយ៉ាងស៊ូបូទេណា។ ដូចជាហាឌីសមួយ នៅពេលដែល ក្រុមមួយ នៅពេលដែលក្រុមមួយធ្វើទុក្ខបុកម្នេញទៅលើសាហាបាត់ សាហាបាត់ ពេលនោះនប៊ីសល្លឡោះសាឡាមឌូអា اللهم أنج الوليد ابن الوليد នប៊ីឌូអាហ្នឹង ដើម្បីឲ្យអល់ឡោះជួយណា ជួយក្រុមដែលត្រូវគេធ្វើបាប ជួយប្រជារាស្ត្រដែលត្រូវគេបំពាន ដែលត្រូវគេធ្វើទុក្ខបុកម្នេញ។ ចឹងពេលនោះនប៊ីឌូអា ដើម្បីឲ្យក្រុមទាំងហ្នឹង ក្រុមប្រជារាស្ត្រទាំងហ្នឹងរួចផុតអំពីការធ្វើបាបរបស់អ្នកដែលធ្វើបាបគេណា ដូចជាក្រុមហៃយ៉ាន រ៉ាល់ ហ្សិកវ៉ាន ដោយពួកគេហ្នឹងគឺប្រឆាំងនឹងអល់ឡោះនិងរ៉ាសូល។ ចឹងនប៊ីក៏ឌូអាកូនុតគ្រប់ទាំង 5 វ៉ាក់ទូ ដូចយើងចឹង ឥឡូវហ្នឹងកំពុងតែមានប្រឈមនឹងទុក្ខសោក បលាណា ប្រឈមនឹងសោកនាដកម្ម ដូចជារាតត្បាតនៃជំងឺកូវីដ-19 អីនេះ ចាំបាច់តម្រូវឲ្យយើងឌូអាកូនុតគ្រប់ៗគ្នាណា។ បើយើងសម្បាយ៉ាងនៅតែឯងនៅផ្ទះ យើងសម្បាយ៉ាងកូនុតឯងនៅផ្ទះទៅ ទាំងសម្បាយ៉ាងទាំង 5 វ៉ាក់ទូ ទាំងស៊ូហូរ ទាំងអាសារ ទាំងម៉ាក្រិប ទាំងអ៊ីសា ទាំងស៊ូបូហ៍។ ហើយបើយើងបន្ទាប់ពីរដ្ឋាភិបាលអនុញ្ញាតឲ្យយើងសម្បាយ៉ាងបរជាម៉ាអានៅម៉ាស្ជីដ យើងកូនុតរួមគ្នានៅម៉ាស្ជីដ ដោយអ្វីដែលគណៈដឹកនាំជាន់ខ្ពស់សាសនាអ៊ីស្លាមកម្ពុជាយើងធ្លាប់បានចេញសេចក្តីណែនាំ ដែលប្រើឲ្យគណៈអ៊ីម៉ាមម៉ាស្ជីដគ្រប់ម៉ាស្ជីដទូទាំងប្រទេស ដើម្បីឲ្យសូត្រឌូអាកូនុតបរជាម៉ាអានៅពេលដែលរដ្ឋាភិបាលកំពុងតែអនុញ្ញាតឲ្យយើងសម្បាយ៉ាងបរជាម៉ាអារួមនៅលើម៉ាស្ជីដ។ អានេះគឺអ្វីដែលសំខាន់ ពីព្រោះអី ពីព្រោះនៅពេលដែលមានទុក្ខលំបាក បលា បញ្ចាណា ឬក៏សោកនាដកម្ម ឬក៏បលា ឬក៏គេហៅថាអីគេ គេហៅថាភាពលំបាកអ្វីមួយយ៉ាង ដែលនប៊ីត្រូវតែបួងសួងពីអល់ឡោះជាម្ចាស់ គឺនប៊ីតែងតែកូនុតរួមគ្នាណា នប៊ីតែងតែកូនុតរួមគ្នានៅបរជាម៉ាអាទាំង 5 វ៉ាក់ទូ ទាំងស៊ូហូរ ទាំងអាសារ ទាំងម៉ាក្រិប ទាំងអ៊ីសា ទាំងស៊ូបូហ៍។ នេះជាសុនណានប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាម។ ثم كان يقول إذا فرغ من القنوت الله أكبر فيسجد ក្រោយមក មានហើយនប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាម នៅពេលដែលគាត់រួចរាល់អំពីកូនុត គឺនប៊ីសូត្រអល់ឡោះអក្បារ តាក់បៀរ ជាមួយនឹងស៊ូជូត។ ហាឌីសនេះនាំមកដោយអ៊ីម៉ាមអានណាសាអ៊ី អ៊ីម៉ាមអាហ្ម៉ាត់ និងអ៊ីម៉ាមអប៊ូយ៉ាឡា សាណាត់ល្អ។ បានន័យថា ហាឌីសនេះជាភស្តុតាងមួយទៀតដែលចង់បញ្ជាក់ថានប៊ីអត់មានលើកដៃទៅលុបមុខទេ មុននឹងស៊ូជូតហ្នឹងណា។ ក្រោយពីកូនុតចប់ គឺនប៊ីអត់បានលើកដៃទៅលុបមុខទេ គឺនប៊ី إذا فرغ من القنوت الله أكبر فيسجد នៅពេលដែលគាត់រួចរាល់អំពីកូនុត គឺនប៊ីតាក់បៀរ ហើយនប៊ីស៊ូជូតតែម្ដង។ ហើយនេះជាភស្តុតាងបញ្ជាក់ថានប៊ីអត់បានយកដៃទៅលុបមុខ ហើយបានស៊ូជូតនោះទេ។ ប្រធានបទថ្មីមួយទៀតគឺ القنوت في الوتر ចឹងបានន័យថាកូនុតនៅក្នុងសម្បាយ៉ាងទាំង 5 គឺសង្ឃឹមអោអមីមីយល់ណា ទាំងស៊ូហូរ ទាំងអាសារ ទាំងម៉ាក្រិប ទាំងស៊ូបូហ៍ ទាំងអ៊ីសា។ បានន័យថាសុនណាគឺឲ្យយើងឌូអាកូនុតទាំង 5 វ៉ាក់ទូ ក្រោយពីរូកុរួចនៃរកាត់ចុងក្រោយ បើសិនណាយើងមានបលា បើសិនណាយើងមានធុរៈ ដូចជាឥឡូវកំពុងកើតកូវីដ ដូចជាពេលកាលគេធ្វើបាបពុះមួយអ៊ីស្លាមនៅប្រទេសណា នៅស៊ីរីយ៉ា នៅប៉ាឡេស្ទីន នៅអីណាក៏ដោយណា បើយើងមើលទៅថាបច្ចុប្បន្នកាលនេះគឺកំពុងតែមានគ្រោះថ្នាក់ត្រូវបលា ឬក៏ប្រទេសជាតិយើងកំពុងតែមានភាពរាំងស្ងួត ទឹកជំនន់ បលាអ្វីមួយយ៉ាង គឺសុនណានប៊ីសល្លាមឲ្យយើងកូនុតទាំង 5 វ៉ាក់ទូសម្បាយ៉ាងទាំង 5 វ៉ាក់ទូ បានន័យថាកូនុតទាំងស៊ូហូរ អាសារ ម៉ាក្រិប អ៊ីសា ស៊ូបូហ៍ មិនមែនកូនុតតែស៊ូបូហ៍មួយវ៉ាក់ទូនោះឡើយ។ យើងចូលប្រធានបទថ្មីមួយទៀត القنوت في الوتر បានន័យថាសូត្រកូនុតនៅក្នុងសម្បាយ៉ាងវិਤਿរ។ វិਤਿរគឺយើងដឹងហើយ សម្បាយ៉ាងនៅពេលយប់ ជារៀងរាល់យប់ ព្រោះនប៊ីសល្លាមបានមានប្រសាសន៍ក្នុងហាឌីសមួយថា ចូលអ្នកឯងធ្វើចុះជារៀងរាល់យប់របស់អ្នក ឲ្យចុងក្រោយបង្អស់នៃអ៊ីបាដាតរបស់អ្នកនៅពេលយប់គឺវិਤਿរ។ បានន័យថាវិਤਿរនេះជាសុនណាសម្រាប់យើងដែលត្រូវធ្វើជារៀងរាល់យប់ ក្រោយពីយើងសម្បាយ៉ាងគីយ៉ាមុលឡៃល ត តែស្រុកយើងមកធ្វើវិធី ធ្វើតែរ៉ម៉ាឌនទេ ធ្វើតែក្រោយពីសម្បាយ៉ាងតារ៉ាវេះទេ រីឯសុនណាត់គឺអត់ចំពោះខែរ៉ម៉ាឌនទេណា។ វិធីនេះឯងគឺត្រូវសុនណាត់ដែលត្រូវធ្វើជារៀងរាល់យប់។ អញ្ចឹងយើងរាល់យប់យើងសម្បាយ៉ាងគីយ៉ាមុលឡៃល តាហាយុដ អីចឹងណា។ អញ្ចឹងក្រោយពីសម្បាយ៉ាងគីយ៉ាមុលឡៃល ឬតាហាយុដ 2 រកាត់ ឬក៏ 4 រកាត់ ឬក៏ 6 រកាត់ ប្រមាណរកាត់ក៏ដោយ តែក្រោយពីហ្នឹងឲ្យយើងវិធី។ វិធីគឺសម្បាយ៉ាងបំបិត បិទគូតនៃសម្បាយ៉ាងទាំងអស់ សេះគូ។ វិធីបាទប្រែមកថាសេះគូ ធ្វើ 1 រកាត់ ឬក៏ 3 រកាត់ ឬក៏ 5 រកាត់។ អញ្ចឹង وكان صلى الله عليه وسلم يقنت في ركعة الوتر أحيانا ويجعله قبل الركوع មានហើយនប៊ីសាស្លាមគាត់គូនុតនៅក្នុងរកាត់ចុងក្រោយនៃសម្បាយ៉ាងវិធីណា គូនុតនៅក្នុងរកាត់ចុងក្រោយនៃសម្បាយ៉ាងវិធី أحيانا ដោយនប៊ីធ្វើម្ដងម្កាល ដោយនប៊ីធ្វើម្ដងម្កាល។ ចឹងកន្លែងនេះយើងមើលមុអាលីហ្វ ឬក៏ ឈេខ អាល់បានី គាត់បញ្ជាក់ថានប៊ីធ្វើម្ដងម្កាលហ្នឹងគឺយ៉ាងម៉េច? យើងមើលគាត់បញ្ជាក់នៅក្រោម គាត់ថា وإنما قلنا أحيانا لأن الصحابة الذين رووا الوتر لم يذكروا القنوت فيه គាត់ថាមូលហេតុដែលយើងថា أحيانا ថានប៊ីធ្វើម្ដងម្កាល ដោយសារពិតណាស់សាហាបាស់ដែលនាំហាឌីសពាក់ព័ន្ធនឹងវិធីពីនប៊ីសល្លឡោះអាឡៃហ៊ីវសាឡាំ គឺពួកគាត់អត់បានលើកឡើងពីគូនុតរបស់នប៊ីនៅក្នុងសម្បាយ៉ាងវិធីឡើយ។ សាហាបាត់ដែលរីវ៉ាយ៉ាត់ហាឌីស ឬនាំហាឌីសពីនប៊ីអំពីរឿងគូនុត អំពីរឿងសម្បាយ៉ាងវិធីរបស់នប៊ីហ្នឹង គឺពួកគាត់អត់បានលើកឡើងពីគូនុតឡើយណា លើកលែងតែតិចអ្នក លើកលែងតែសាហាបាត់តិចតួចតែប៉ុណ្ណោះដែលលើកឡើងពីគូនុត។ ហេតុដូច្នេះហើយបានអ៊ីម៉ាមអាល់បានីគាត់ថា គាត់លើកឡើង أحيانا ម្ដងម្កាល គឺដោយសារអញ្ចឹង ដោយសារសាហាបាត់ច្រើនដែលអត់មានលើកឡើងថានប៊ីគូនុតនៅក្នុងសម្បាយ៉ាងវិធីឡើយ លើកលែងតែសាហាបាត់មួយចំនួនតែប៉ុណ្ណោះដែលលើកឡើង។ ហេតុដូច្នេះហើយសុនណារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវសាឡាំនៅក្នុងគូនុតវិធីនេះឯងគឺធ្វើម្ដងម្កាលណា។ បើយើងធ្វើវិធីជារៀងរាល់យប់ គូនុតហ្នឹងយើងធ្វើម្ដងម្កាល វិធីមិនមែនម្ដងម្កាលទេណា វិធីត្រូវធ្វើរាល់យប់ អាហ្នឹងសម្រាប់អ្នកដែលមានលទ្ធភាពធ្វើ។ ដូច្នេះដែរសម្រាប់ខែរ៉ម៉ាឌនដែលយើងសម្បាយ៉ាងតារ៉ាវេះជារៀងរាល់យប់ ក្រោយពីហ្នឹងមកយើងសម្បាយ៉ាងវិធី គឺយើងត្រូវធ្វើវិធីក្រោយពីសម្បាយ៉ាងតារ៉ាវេះរហូត។ ក៏ប៉ុន្តែគូនុតអត់ទេ គូនុតអត់ធ្វើរាល់យប់ទេ។ ចឹងអាហ្នឹងវាមានខីឡាហ្វគ្នា ឧលមាខ្លះថាធ្វើម្ដងអត់ម្ដងធ្វើ អ្នកខ្លះធ្វើ 10 យប់ចុងក្រោយ អ្នកខ្លះធ្វើប៉ុណ្ណេះយប់ អាហ្នឹងខីឡាហ្វឧលមា។ ក៏ប៉ុន្តែរីឯការធ្វើគូនុតវិធីជារៀងរហូត គឺអត់មានវ៉ារីដពីនប៊ីទេ អត់មានភស្តុតាងពីនប៊ីសល្លឡោះអាឡៃហ៊ីវសាឡាំឡើយ។ គាត់ថា فلو كان صلى الله عليه وسلم يفعله دائما لنقلوه جميعا عنه ប្រសិនបើនប៊ីសល្លឡោះអាឡៃហ៊ីវសាឡាំធ្វើគូនុតជាដរិចណា ធ្វើគូនុតរហូត ប្រាកដណាស់សាហាបាត់ទាំងអស់នឹងនាំរីវ៉ាយ៉ាត់មកដល់យើងហើយណា។ ឈេខ អាល់បានីគាត់ថា បើសិនជាគូនុតវិធីហ្នឹងនប៊ីធ្វើរាល់វិធីរហូត នប៊ីធ្វើគូនុតរហូត ប្រាកដជាសាហាបាត់ទាំងអស់ហ្នឹងនាំបែបហ្នឹងមកកាន់យើងទាំងអស់គ្នា។ ក៏ប៉ុន្តែជាក់ស្ដែងសាហាបាត់មួយចំនួនតូចតែប៉ុណ្ណោះដែលរីវ៉ាយ៉ាត់អំពីនប៊ីថានប៊ីធ្វើគូនុតវិធី។ نعم رواه عنه أبي بن كعب وحده គាត់ថាយ៉ា មានរីវ៉ាយ៉ាត់របស់ឧបៃអ៊ីប៊្នុកាអាប តែម្នាក់ឯងគាត់ទេ អំពីនប៊ីថានប៊ីសូត្រគូនុតវិធី។ فدل على أنه كان يفعله أحيانا នេះជាភស្តុតាងដែលចង់បញ្ជាក់ថានប៊ីធ្វើគូនុតវិធីហ្នឹងម្ដងម្កាល ពីព្រោះសាហាបាត់ផ្សេងៗអត់បាននិយាយទេ និយាយតែឧបៃប៊ិនកាអាបម្នាក់ឯងតែប៉ុណ្ណោះ ដែលគាត់រីវ៉ាយ៉ាត់មកថានប៊ីសូត្រគូនុតវិធី។ ففيه دليل على أنه غير واجب ហើយនេះជាភស្តុតាងថាគូនុតនៅក្នុងសម្បាយ៉ាងវិធីនឹងឯងគឺអត់វ៉ាជីបទេ។ وهو مذهب جمهور العلماء នេះជាទស្សនៈរបស់ឧលមាភាគច្រើន ទស្សនៈរបស់ជុំហ៊ូរ ទស្សនៈរបស់ឧលមាភាគច្រើនគឺគូនុត គឺវិធីនឹងឯងគឺអត់ត្រូវធ្វើគូនុតជារៀងរហូតឡើយ ធ្វើបានតែម្ដងម្កាលទេ។ ولهذا اعترف المحقق ابن الهمام في فتح القدير بأن القول بوجوبه ضعيف لا ينهض عليه دليل، وهذا من إنصافه وعدم تعصبه، فإن هذا الذي رجحه هو على خلاف مذهبه. Kâo tha hơdai čơneh hai, Al-Muhaqqiq, ulama dŏ lơƀai mơnĕ kơ Ibnul Hammam. Nah, ulama dŏ lơƀai mơnĕ Ibnul Hammam, kŏt ijin nơ̆ng kitab kŏt Fathul Qadir, kŏt tha riwayat đail bơnčiă tha Nabi, đail prăk đail bơnčiă tha kunut wajib nơ̆ng sembahyang witir nơ̆ng ai kơ dhaif. Hai ăt mĕt pho tang bơnčiă čơbah luah tê. Ni či awai đail ka lơ̆k lak dŏ trăm trâu rơbah Ibnul Hammam, đail bơnčiă tha kŏt mơ̆n ban ta'assub. Nah, mơ̆n ban ta'assub nơ̆ng mazhab rơbah kŏt tê. Pi pruh pơ̆t nah mazhab rơbah kŏt jul khơnh tha kunut sembahyang witir kơ wajib. Tha Ibnul Hammam kŏt ăt jul khơnh đôč čơneh tê. وعلم الحسن بن علي رضي الله عنه أن يقول إذا فرغ من قراءته في الوتر. Mĕn hai Nabi sallallahu alaihi wasallam kŏt ƀơ̆ng rien, čao rơbah kŏt Al-Hasan ibnu Ali. Čao rơbah kŏt Hasan, kon Sayyidina Ali radhiyallahu anhu. Ơi Hasan pôl nao pel đail rukok ruč. Nao pel đail rukok ruč kơ ơi Hasan pôl tha: اللهم اهدني فيمن هديت، وعافني فيمن عافيت، وتولني فيمن توليت، وبارك لي فيما أعطيت، وقني شر ما قضيت، فإنك تقضي ولا يقضى عليك، وإنه لا يذل من واليت، تباركت ربنا وتعاليت. Pơnăng. Anăn či dua đail Nabi sallallahu alaihi wasallam ƀơ̆ng rien Hasan, kon Sayyidina Ali, ơi dua kunut. Ơi dua kunut. Ri ai ka them. Nah, ka them rơbah ulama mŭ jơmnuôn. Bơntuăp pi čŏp, تباركت ربنا وتعاليت، ولك الحمد على ما قضيت، وأستغفرك وأتوب إليك. اللهم صل على سيدنا محمد. Anăn krăn ta či piă them ta pơnŏ. Them năng trăm trâu rư mui kơ ăt. Nah, them năng trăm trâu rư mui kơ ăt. Čang ƀai jơ̆ng kơ lĕ tơmơ kơ lai ni. Ƀai jơ̆ng kơ lĕ tơmơ ka them ni, Imam Albani rahimahullah kŏt bơnčiă nao khăng krao tha tanbih. زاد النسائي في آخر القنوت وصلى الله على النبي الأمي. Imam An-Nasai, či imam hadis mơrup, nao knŏng Musnad, nao knŏng Sunan An-Nasai, kŏt ban them nao knŏng kunut rơbah kŏt tha, وصلى الله على النبي الأمي. Kơ pơtai, ong jơ̆ng sôt them, اللهم صل على، وصلى الله على سيدنا محمد وعلى آله وصحبه وبارك وسلم. Them anăn. Ta them anăn trăm trâu rư mui kơ ăt. Čang Imam Albani rahimahullah kŏt tha زاد النسائي في آخر القنوت وإسنادها ضعيف. Imam An-Nasai ban them nao knŏng čŏng kunut rơbah kŏt وصلى الله năng. Imam Albani kŏt tha وإسنادها ضعيف. Sanad wĕ năng kơ ksoi. Them ƀai năng sanad wĕ ksoi. وقد ضعفها الحافظ ابن حجر العسقلاني والإمام القسطلاني والزرقاني وغيرهم. وغيرهم. Hai Imam Al-Hafidh Ibnu Hajar Al-Asqalani, Imam Al-Qastalani, Imam Az-Zarqani. Sĭt kơmpul imam nao knŏng mazhab Syafi'i, đa kŏt lơ̆k lang tha sanad wĕ dhaif. Nao knŏng ka them salawat năng. Čang awai đa Nabi ƀơ̆ng rien Hasan ơi sôt kunut kơ pơnăng. إنه لا يذل من واليت، تباركت ربنا وتعاليت. Mĕn mui tiết them ولا يعز من عاديت. Kơm ta anăn insya Allah lăn năng lơ̆k lang nao khăng krao tĭch tiết. Tai lăn jê tơpăn, إنك تقضي ولا يقضى عليك وإنه لا يذل من واليت، تباركت ربنا وتعاليت. Anăn hadis đa warid pi Nabi tha Nabi ƀơ̆ng rien Hasan kơ pơnăng. Ri ai them وصلى الله nao pel čŏp وصلى الله على نبينا محمد وعلى آله وصحبه وبارك وسلم anăn. Anăn ulama-ulama ជាពិសេស Syekh Albani គាត់បានលើកឡើង សាណាត់វាដអ៊ីហ្វ ហើយអ្នកដែលមិនតដអ៊ីហ្វ ឬក៏អ្នកដែលបញ្ជាក់ថាសាណាត់វាដអ៊ីហ្វ ច្រើនអ្នកទៀត ឧឡាម៉ាកំពូលក្នុងម៉ាសាបឆាហ្វអ៊ី ដូចជា អ៊ីបនុហាជារ អលអាស្កាឡានី អ៊ីម៉ាម អលកស្តាឡានី អ៊ីម៉ាម អហ្សារកានី និងអ៊ីម៉ាមដទៃៗទៀត។ ولذلك لم نوردها على طريقتنا في الجمع بين الزيادات. Syekh Albani គាត់ថា ហេតុដូច្នេះហើយ បានយើងអត់លើកមកទេណា។ ដោយសារអី? ដោយសារអាហ្នឹងវាអត់មានសាណាត់ពីណាប៊ីដ៏រឹងមាំឡើយ ឃើញទេ? وقال العز بن عبد السلام في الفتاوى. Al-Izz ibn Abdus Salam ក៏អ៊ីម៉ាមម្នាក់ក្នុងចំណោមឧឡាម៉ាកំពូលម៉ាសាបឆាហ្វអ៊ីដែរ គាត់បានមានប្រសាសន៍ថា នៅក្នុងគីតាបគាត់ ហ្វាតាវ៉ា ជូស៊ុទី 1 ទំព័រលេខ 66 គាត់បានមានប្រសាសន៍ថា لم تصح الصلاة على رسول الله صلى الله عليه وسلم في القنوت. គាត់ថាអត់សះទេ បានន័យថាអត់មានភស្តុតាងទេ ដែលសាឡាវ៉ាត់ ដែលយើងសាឡាវ៉ាត់ទៅលើនប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាំនៅក្នុងគុនុត។ ولا ينبغي أن يزاد على صلاة رسول الله صلى الله عليه وسلم شيء. គាត់ថាហើយអត់ចាំបាច់ ولا ينبغي أن يزاد គាត់ថាហើយអត់ចាំបាច់ដែលយើងត្រូវថែមសាឡាវ៉ាត់ចំពោះនប៊ីអីសោះ។ شيء បានន័យថាអត់មានចាំបាច់អីសោះដែលយើងត្រូវថែមសាឡាវ៉ាត់ចំពោះនប៊ីនៅចុងគុនុតរបស់យើង។ ថែមបានន័យថាថែមសាឡាវ៉ាត់ وصلى الله ហ្នឹងណា យ៉ា تباركت ربنا وتعاليت ហើយអស់ وصلى الله على سيدنا محمد وعلى آله وصحبه وبارك وسلم អាហ្នឹងឯង។ ចឹងអាថែម وصلى الله នៅចុងបញ្ចប់នៃគុនុតហ្នឹង គឺអ៊ីម៉ាម Izzuddin ibn Abdus Salam គាត់ថា ولم يرد لم تصح الصلاة على رسول الله في القنوت. គាត់ថាអត់សះទេ សម្បាយ៉ាង ឬក៏អត់សះទេសាឡាវ៉ាត់ទៅលើរ៉ាស៊ូលឡោះនៅក្នុងគុនុត នៅក្នុងចុងគុនុតណា។ អត់សះបានន័យថាអត់មានរីវ៉ាយ៉ាត់បញ្ជាក់ពីនប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាំ។ وفي هذا القول منه إشارة إلى أنه لا يتوسع في القول بالبدعة الحسنة كما يفعل بعض المتأخرين القائلين بها. គាត់ថាហេតុដូច្នេះហើយ នៅក្នុងទស្សនៈបែបនេះណា ក្នុងទស្សនៈបែបនេះរបស់ Izzuddin ibn Abdus Salam បែបនេះថាអត់មានវ៉ារិតពីនប៊ីនេះ យើងមិនអាចទៅធ្វើឲ្យទលាយណា។ Syekh Albani គាត់ថា យើងមិនអាចទៅពង្រីក ទៅធ្វើឲ្យទលាយនៅទស្សនៈរបស់ឧឡាម៉ាមួយចំនួនថាប៊ីដអាហាសាណាបានឡើយ។ អ្នកខ្លះថាអាហ្នឹងប៊ីដអាមែន តែប៊ីដអាហាសាណា ដោយសារអី ថែមហ្នឹងថែមល្អ ថែមសាឡាវ៉ាត់ចំពោះនប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាំ។ ចឹងអ៊ីម៉ាមអាល់បានីគាត់ថា أنه لا يتوسع في القول بالبدعة الحسنة. គាត់អត់ចាំបាច់ដែលយើងត្រូវទៅពង្រីកណា ពង្រីកទស្សនៈ ពង្រីកការយល់ឃើញថាអាហ្នឹងជាប៊ីដអាហាសាណានោះឡើយ។ كما يفعل بعض المتأخرين القائلين بها. ដូចឧឡាម៉ាជំនាន់ក្រោយមួយចំនួនដែលថាអញ្ចឹង ដែលថាអាហ្នឹងប៊ីដអាហាសាណា ណា ការថែមណា។ ثم استدركت فقلت فقد ثبت في حديث إمامة أبي بن كعب الناس في قيام رمضان أنه كان يصلي على النبي صلى الله عليه وسلم في آخر القنوت وذلك في عهد عمر بن الخطاب رضي الله عنه. គាត់ថាក្រោយមកអ្វីដែលខ្ញុំស្រាវជ្រាវនិងតាមដាន គឺគាត់ខ្ញុំឃើញណា ខ្ញុំឃើញ ហើយខ្ញុំបានពោលថាមានហាឌីសដែរ មានហាឌីសដែលបញ្ជាក់ អ៊ូបៃអ៊ីបនុកាអាប ដែលគាត់ធ្វើអ៊ីម៉ាំថ្ងៃមួយ ដែលគាត់ធ្វើអ៊ីម៉ាំមនុស្សថ្ងៃមួយ នៅក្នុងសម្បាយ៉ាងតារ៉ាវេះនៅក្នុងខែរ៉ម៉ាដន ដោយពេលនោះក្នុងគូនុតរបស់គាត់ចុងបញ្ចប់គឺអ៊ូបៃប៊ីនកាអាបសាឡាវ៉ាត់ណា وصلى الله على محمد وعلى آله وصحبه وبارك وسلم ហើយបានស៊ូជូត ឃើញទេ? គឺមានហាឌីសបញ្ជាក់ពីអ៊ូបៃប៊ីនកាអាប وذلك في عهد عمر بن الخطاب رضي الله عنه. រឿងហ្នឹងកើតមាននៅក្នុងសម័យខីឡាហ្វាអ៊ូម៉ារណា កើតឡើង អត់គឺកើតឡើងនៅសម័យនប៊ីទេណា កើតឡើងនៅសម័យរាជការរបស់អ៊ូម៉ារអ៊ីបនុលខាត់តាប ដែលពេលនោះអ៊ូបៃប៊ីនកាអាបហ្នឹងគាត់ធ្វើអ៊ីម៉ាំសម្បាយ៉ាងតារ៉ាវេះនៅក្នុងខែរ៉ម៉ាដន។ ពេលដល់សម្បាយ៉ាងវិទាហ្នឹងគឺចប់វិទារបស់គាត់ គូនុតចប់គឺគាត់សាឡាវ៉ាត់ وصلى الله على نبينا محمد ដូចយើងកំពុងតែធ្វើសព្វថ្ងៃហ្នឹង។ رواه ابن خزيمة في صحيحه. ហាឌីសហ្នឹងរបស់អ៊ូបៃប៊ីនកាអាបហ្នឹងគឺនាំមកដោយអ៊ីបនុខូសៃម៉ាណា នៅក្នុងសាហ៊ីហ៍របស់គាត់។ وثبت مثله عن أبي حليمة معاذ الأنصاري الذي كان يؤمهم أيضا في عهده. ហើយក៏កើតឡើងចំពោះសាហាបាត់ម្នាក់ទៀតគឺ មុអាស អលអានសារី ដែលគាត់ធ្វើអ៊ីម៉ាមសាហាបាត់នៅសម័យអ៊ុម៉ារដែរ وغيره ហើយមានឧឡាម៉ា មានសាហាបាត់មួយចំនួនទៀត ដែលធ្វើអ៊ីម៉ាមសាហាបាត់ដទៃទៀតនៅក្នុងសម្បាយ៉ាងតារ៉ាវីហ៍ដែរ فهي زيادة مشروعة لعمل السلف بها. ឈេខ អាល់បានីគាត់ថា អានេះគឺជាការថែមដែលចាំបាច់ ជាការថែមដែលសារ៉ក់ប្រើ ដោយសារមានទង្វើរបស់សាឡាហ្វ។ សាឡាហ្វកន្លែងហ្នឹងគឺសាហាបា ទង្វើរបស់សាហាបាត់។ ហេតុដូច្នេះថែមកន្លែងហ្នឹងអត់មានបញ្ហាអីទេ។ فلا ينبغي إطلاق القول بأن هذه الزيادة بدعة. គាត់ថាហើយមិនស័ក្តិសមទេ យើងពោលពាក្យថាការថែមកន្លែងហ្នឹងគឺប៊ីដអាហ៍ណា យើងពោលពាក្យថែមកន្លែងហ្នឹងគឺប៊ីដអាហ៍ អត់ចាំបាច់ ឬក៏អត់ត្រឹមត្រូវទេដែលយើងថាដូច្នេះ។ ប៊ីដអាហ៍ដឡាឡាក៏មិនត្រូវថា ប៊ីដអាហ៍ហាសាណាក៏អត់ត្រូវថាដែរ ពីព្រោះប៊ីដអាហ៍នៅក្នុងឧឡាម៉ាសាឡាហ្វគឺមានតែមួយទេ ប៊ីដអាហ៍ រាល់ប៊ីដអាហ៍គឺវង្វេងយ៉ា។ ហេតុដូច្នេះហើយ ឈេខ អាល់បានីគាត់ចោទទាំងពីរ អ្នកដែលថាការថែមកន្លែងហ្នឹងប៊ីដអាហ៍ហាសាណា ដោយអ្នកជំនាន់ក្រោយក្នុងម៉ាសាបសាហ្វអ៊ីមួយចំនួនក៏អត់ត្រឹមត្រូវ ហើយអ្នកដែលថាអាហ្នឹងប៊ីដអាហ៍ដឡាឡាក៏អត់ត្រឹមត្រូវដែរ។ ដោយសារអី? ដោយសារមានទង្វើរបស់សាហាបាត់ជាច្រើនអ្នក ដែលពួកគាត់សូត្រវ៉ាសល្លឡោះ ឬក៏សូត្រសាឡាវ៉ាត់នៅពេលដែលចុងគូនុតរបស់ពួកគាត់។ អាហ្នឹងចំណុចហ្នឹង។ រីឯចំណុចមួយទៀត ولا يعز من عاديت ពាក្យកន្លែងនេះ ពីព្រោះមិញអ្វីដែលយើងសូត្រហាឌីសដែលនប៊ីបង្រៀនហាសានហ្នឹងគឺ اللهم اهدني فيمن هديت وعافني فيمن عافيت وتولني فيمن توليت وبارك لي فيما أعطيت وقني شر ما قضيت فإنك تقضي ولا يقضى عليك فإنه لا يذل من واليت. អត់មាន ولا يعز من عاديت ទេ គឺ تباركت ربنا وتعاليت ហើយដល់ចប់។ ចឹងកន្លែង ولا يعز من عاديت នេះគឺថែមដែរណា ថែមដែរហ្នឹង។ អាហ្នឹងឧឡាម៉ាមួយចំនួនទេដែលថែម អត់មានវ៉ារិតពីនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំឡើយ។ រីឯការថែម ولا يعز من عاديت ឈេខ អាល់បានីគាត់ថា هذه الزيادة ثابتة في الحديث. គាត់ថាថែមនេះគឺមានវ៉ារិតពីហាឌីសនប៊ី ថែមហ្នឹង ហាឌីសដែលនប៊ីបង្រៀនហាសានអត់មានក៏ពិតមែន ក៏ប៉ុន្តែ ولا يعز من عاديت ឧឡាម៉ាដែលបានថែមហ្នឹងគឺមិនមែនថែមដល់ចិត្តឯងទេ គឺមានវ៉ារិតពីនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ كما قال الحافظ في تلخيص، كما قال الحافظ ابن حجر في التلخيص. ដូចអ៊ីម៉ាមហាហ្វីស អ៊ីប៊ិនហាජរ អលអស្កលានី គាត់លើកឡើងនៅក្នុងគីតាបអត្តលខីស។ ចឹងតលខីសរបស់អ៊ីប៊ិនហាჯរ យើងដឹងហើយ ឈ្មោះពេញរបស់គាត់គឺ តលខីសុលហាប៊ីរ អត្តលខីសអលហាប៊ីរ។ وحققت في ذلك في الأصل ហើយខ្ញុំបានបញ្ជាក់នៅការថែមនេះមានអាសលពីនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ وكذلك النووي في روضة الطالبين ដូច្នោះដែរអ៊ីម៉ាមណាវវីបានលើកឡើងដូច្នេះដែរ ការថែមនឹងមានវ៉ារិតពីនប៊ីនៅក្នុងគីតាបរបស់គាត់ រ៉ៅដតុតលីប៊ីន ឃើញទេ? أنها زيادة من العلماء مثل زيادتهم គឺការថែមនេះគឺជាការថែមរបស់ឧឡាម៉ា។ ថែមអីខ្លះ? فلك الحمد على ما قضيت أستغفرك وأتوب إليك ណែ ថែមអាហ្នឹងដែរ។ អាហ្នឹងថែមបែបហ្នឹង អ៊ីម៉ាមណាវវីលើកឡើងក្នុងគីតាបរ៉ៅដតុតលីប៊ីនថាថែមវ៉ារិតពីនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំដូចគ្នាដែរ យ៉ា។ ចឹងជាសរុបឲ្យខ្លី វ៉ារិត ឡាហ្វសគូនុតពីនប៊ីគឺមាន اللهم اهدني فيمن هديت وعافني فيمن عافيت រហូតដល់ចប់ ក៏ប៉ុន្តែអត់មាន ولا يعز من عاديت ដោយសារ ولا يعز من عاديت នៅក្នុងរីវ៉ាយ៉ាតផ្សេងណា តាមរយៈអ៊ីម៉ាមហាហ្វីសប៊ិនហាჯរលើកឡើងនៅក្នុងអត្តលខីសុលហាប៊ីរណា ដែលមានវ៉ារិត មានសាប៊ីតពីនប៊ីនៅក្នុងរីវ៉ាយ៉ាតឡែន នៅក្នុងរីវ៉ាយ៉ាតផ្សេង។ រីឯការថែម فلك الحمد على ما قضيت أستغفرك وأتوب إليك អ៊ីម៉ាមណាវវីគាត់បានលើកឡើងក្នុងគីតាបរ៉ៅដតុតលីប៊ីន មានដែរថែមបែបហ្នឹងនៅក្នុងរីវ៉ាយ៉ាតដទៃទៀត សូម្បីតែអត់មាននៅក្នុងរីវ៉ាយ៉ាតដែលនប៊ីបង្រៀនហាសានអំបញ្ញមិញនេះក៏ដោយ។ ក៏ប៉ុន្តែអ្វីដែលសំខាន់គឺការសូត្រសាឡាវ៉ាត់ ថែមសូត្រសាឡាវ៉ាត់នេះគឺអត់មានពីនប៊ីណា អត់មានពីនប៊ីទេ។ បើនេះបន្ទាប់ពីចប់ أستغفرك وأتوب إليك وصلى الله على نبينا محمد وعلى آله وصحبه وبارك وسلم ថែម وصلى الله ហ្នឹងគឺអត់មានមែន អត់មានវ៉ារិតពីនប៊ីទេ សូម្បីរីវ៉ាយ៉ាតណាក៏ដោយ។ ក៏ប៉ុន្តែវា Syekh Albani kơ thă ăt ach itlaq, ăt ach pôl thă či bid'ah hasanah, rư kơ či bid'ah dalalah tê. Bid'ah hasanah, đai ai tơlơi ulama Syafi'iyah mui jơmnuôn. Đa kŏt jul thă bid'ah bang chai miên lŏ miên akrŏ. Jing ăt tơm trâu tê, pi prô ai prô rol bid'ah kơ bung veng. Awai đa Nabi bang chĕ rol bid'ah bung veng. Jing nĕ đa thă anăn či bid'ah kơ bung veng, kŏ ăt tơm trâu tê đai sa ai, đai sa ka thaim năng kơ miên warid pi sahabat. Đôi či Ubay bin Ka'ab, đôi či Mu'adh al-Ansari, năng ulama, năng sahabat-sahabat đa tây tiết năng samai Khalifah Umar ibn al-Khattab. Đai kơ hao ta samai đai sahabat nĕ kơ tung vơ rŏ bap pŭ kŏt Nabi tơtu skual. Hai či biseh, Nabi thă, iqtadu alladhaini min ba'di Abu Bakrin wa Umar. Abu Bakrin wa Umar. Čô nĕ tam čô khalifah tiang pi krao pi kơñum kơ Abu Bakar năng Umar. Ba nĕ ta kan lang rư thaim wa sallallahu nĕ kơ nao samai Umar, jing Umar đăng lư. Hai Umar kŏ tơtu skual đai. Jing ani măn ach thaim, măn ach ta thaim bai nĕ či bid'ah dalalah rư bid'ah hasanah ban lai. Prô bid'ah ăt miên tê hasanah. Rol bid'ah năng anh kơ bung veng hai. Kơ pơntai đai thă, đai sa thaim bai nĕ măn chăt tŭk či bid'ah, đai sa nuh kơ či tung vơ rŏ bap sahabat. Đai ka lao nao samai khalifah tiang buôn. Khalifah mui kơnơ̆ng jơmnam khalifah tiang buôn. Đa Nabi sallallahu alaihi wasallam thă, "Alaikum bi sunnati wa sunnatil khulafa ar-rasyidin al-mahdiyyin min ba'di." Nĕ masalah đai pĕ pon tơnăng kunut tiang pram waktu, nao pê đa miên upa ta wai hai, nao pê đa miên bơlơ, hai năng kunut sembahyang witir. Alo jing čôl, nao kơnơ̆ng masalah kunut sembahyang subuh. Đai Imam Albani rahimahullah kŏ ban lơ̆k lang tê nao kơnơ̆ng kitab nĕ. Jing awai đa lăn lơ̆k lang nĕ kơ tam ka srao čriu rŏ bap lăn nao khang krao tê. Kơ kunut subuh nĕ anh, miên ulama buôn mazhab, pi ban chĕ thă kunut subuh nĕ anh kơ sunat. Mustahab trâu thvơ. Ri ai pi ulama rư pi mazhab thă kunut nĕ anh kơ ăt trâu thvơ. Ulama đa thă trâu thvơ kơ Imam Malik ibn Anas radhiyallahu anhu, năng Imam Syafi'i radhiyallahu anhu. Ta Imam Malik kŏ thă thvơ kunut subuh mun rukuk. Nah, mun rukuk. Ba nĕ thă bơtŏ bi jing sôt sunat, sôt surah, rakaat ti pi ruč nĕ sembahyang subuh năng kơ jing sôt kunut tem dong. Hê kunut rŏ bap Imam Malik, miên riwayat klă măn chĕ thă Imam Malik ăt ban sôt, Allahumma hdini fi man hadait năng tê. Kơ Imam Malik čô ju mun năng kŏ rukuk. Anăn kơ chăt tŭk kunut rŏ bap kŏ. Ri ai kunut nao kơnơ̆ng mazhab Syafi'i kơ kunut đa jing sôt Allahumma hdini fi man hadait, kroi pi jing sôt surah, kroi pi jing rukuk nĕ rakaat ti pi ruč nĕ sembahyang subuh. Ani pi mazhab đai ban chĕ thă kunut subuh nĕ anh kơ sunat. Kơ pơntai krona rup hiăp nao kơnơ̆ng mazhab Syafi'i pseng, rup hiăp nao kơnơ̆ng mazhab Maliki pseng. Mazhab Maliki kơ kunut mun năng rukuk. Ri ai mazhab Syafi'i kunut kroi pi rukuk, bơntŏp pi rukuk rakaat ti pi ruč. Đôi đa wai đa jing nao thvơ, ao ao mei mei jing nao thvơ săp tơngai. Anăn kunut nao kơnơ̆ng mazhab Syafi'i. Ri ai pi mazhab tiết, ăt trâu thvơ tê kunut subuh. Rơhôt đal Imam Abu Hanifah rahimahullah, Imam Hanafi. Kŏ thă ba nĕ na hai thvơ kunut subuh či đo rap, či đo rĕch. Đôi ao ao mei mei nao thvơ năng ro ro subuh ruč thvơ, ro ro subuh ruč thvơ jing bid'ah. Bid'ah. Imam Abu Hanifah, Imam Hanafi thă bid'ah tem dong. Nĕ na hai thvơ kunut subuh rơhôt. Ri ai mazhab Hambali, Imam Ahmad bin Hambal kơ ăt thă bid'ah tê kơ pơntai, kŏ thă ăt trâu kunut. Samrap sembahyang subuh mui tơ ai năng kơ ăt trâu kunut rơhôt tê. Kơ trâu kunut pêl đai miên bơlơ, pêl đai miên rương đai trâu thvơ, đôi awai đai Nabi thvơ jing. Jing sơrŏp ai klei, kunut subuh nĕ anh, pi mazhab trâu thvơ, pi mazhab ăt trâu thvơ. Mazhab đa trâu thvơ kơ Maliki năng Syafi'i. Tai Maliki mun rukuk, Syafi'i kroi rukuk. Ri ai pi mazhab măn trâu thvơ kơ Hanafi năng Hambali. Kơ pơntai Hambali krăn đa thă măn trâu thvơ tai bơnoh. Kơ pơntai Hanafi nĕ anh kơ nĕ na thvơ kơ bid'ah. Bid'ah ba nĕ thă bung veng. Allah ăt tơtul jô ibadat rŏ bap kơ. Khôi sembahyang subuh tem dong. Ba săn či thvơ kunut subuh kơ bơtal sembahyang subuh tem dong. ដោយសារអី? ដោយសារនាំមកនូវការបិដអានៅក្នុងអ៊ីបាដាត ពីព្រោះគាត់ចាត់ទុកថាកូនុតស៊ូប៊ូហ៍នេះឯងគឺបិដអា បិដអាដឡាឡា។ អានឹងទស្សនៈរបស់អ៊ីម៉ាមអប៊ូហានីហ្វា ឬអ៊ីម៉ាមហាណាហ្វី។ ក៏ប៉ុន្តែសរុបឲ្យខ្លី ទស្សនៈដ៏ត្រឹមត្រូវ ទស្សនៈដ៏ត្រឹមត្រូវគឺកូនុតស៊ូប៊ូហ៍នេះឯងគឺឡាយុស្រ៉ កូនុតស៊ូប៊ូហ៍នេះឯងគឺអត់ប្រើ សារ៉អត់ប្រើឲ្យធ្វើទេណា។ ដោយសារអី? ដោយសារសារ៉ដែលប្រើអម្បាញ់មិញនោះឯង គឺកូនុតទាំងប្រាំវ៉ាក់ទូ ទាំងស៊ូប៊ូហ៍ក៏ដោយ ទាំងស៊ូហូរ ទាំងអាសត្រ ទាំងម៉ាក្រិប ទាំងអ៊ីសា ពេលដែលមានរឿង ដែលមានបល័រ ដូចអ្វីដែលជាណាប៊ីធ្វើចឹង។ ណាប៊ីនៅពេលដែលគាត់ចង់កូនុត ពេលដែលមានរឿងធ្វើទុក្ខបុកម្នេញទៅលើសាហាបាត រំលោភបំពាន កាប់សម្លាប់អី ណាប៊ីធ្វើកូនុត។ ហើយកូនុតរបស់ណាប៊ីអត់ចំពោះតែសម្បាយ៉ាងស៊ូប៊ូហ៍ទេ ស៊ូហូរ ម៉ាក្រិប អ៊ីសា ទាំងប្រាំវ៉ាក់ទូ ដូចអ្វីដែលយើងបានលើកឡើងមុននឹងមិញចឹង។ ចឹងបានលិនសរុបទស្សនៈឲ្យត្រូវសម្រាប់អង្គស្ដាប់ ពីរម៉ាស្ហាប់ថាត្រូវធ្វើ ពីរម៉ាស្ហាប់ថាអត់ធ្វើ តែម៉ាស្ហាប់មួយដែលថាមិនត្រូវធ្វើនេះឯង អ្នកណាធ្វើបិដអា គឺទស្សនៈរបស់អ៊ីម៉ាមអប៊ូហានីហ្វា ហើយគាត់ជាអ៊ីម៉ាមទី 1 ក្នុងចំណោមអ៊ីម៉ាមបួន។ អ៊ីម៉ាមអប៊ូហានីហ្វា អ៊ីម៉ាមទី 1 ក្នុងចំណោមអ៊ីម៉ាមបួន ឃើញទេ? មិនមែនធម្មតាឯណា។ ហើយគាត់ថាបិដអា។ អ៊ីម៉ាមសាហ្វអ៊ីគ្រាន់ថាសុណាត់ទេ មុស្តាហាប់អ៊ិនដាណា។ អ៊ីម៉ាមសាហ្វអ៊ីនៅក្នុងគីតាបអលអ៊ុម គាត់ថាកូនុត وأما القنوت في صلاة الفجر فمستحب عندنا គាត់ថារីឯការសូត្រកូនុតនៅក្នុងសម្បាយ៉ាងស៊ូប៊ូហ៍នោះឯង គឺជាសុណាត់សម្រាប់យើង។ ចឹងគាត់គ្រាន់តែថាសុណាត់ បើសុណាត់ បើយើងធ្វើក៏បានប៉ាឡា បើមិនធ្វើក៏វាអត់ខុសដែរ។ ក៏ប៉ុន្តែអ៊ីម៉ាមអប៊ូហានីហ្វាគាត់ថាកូនុតស៊ូប៊ូហ៍នេះឯងបិដអា ឃើញទេ? ចឹងបើយើងយកទៅតាមទស្សនៈអប៊ូហានីហ្វា អ៊ីម៉ាមអប៊ូហានីហ្វា បានន័យថាយើងធ្វើកូនុតស៊ូប៊ូហ៍ហ្នឹង អត់សះសម្យ៉ាងស៊ូប៊ូហ៍ហ្នឹង អត់សះសម្បាយ៉ាងស៊ូប៊ូហ៍ហ្នឹងហ្មង។ ដោយសារអី? យើងធ្វើបិដអានៅក្នុងអ៊ីបាដាត សះមិនកើត ឃើញទេ? ចឹងកន្លែងហ្នឹងឲ្យអង្គមេពិចារណាថាទស្សនៈអ៊ីម៉ាមសាហ្វអ៊ីគ្រាន់តែសុណាត់ទេ បើយើងមិនធ្វើក៏វាអត់ខូចយ៉ាងដែរ ឃើញទេ? យើងគ្រាន់តែបោះបង់សុណាត់មួយទេ អញ្ចឹងវាគ្រាន់តែអត់ប៉ាឡាទេ។ សូម្បីតែក្នុងម៉ាស្ហាប់សាហ្វអ៊ី គេមានថាសុណាត់អាប់អត់ត្រូវសាហវី មិនត្រូវសាហវី អានោះអត់បញ្ហាទេ។ ក៏ប៉ុន្តែទស្សនៈអ៊ីម៉ាមអប៊ូហានីហ្វានេះ ដែលហ៊ានយើងធ្វើកូនុតស៊ូប៊ូហ៍ជាប់ជានិច្ចគឺបិដអា ឃើញទេ? ហើយបិដអាយើងដឹងហើយ នាំមកនូវការវង្វេង យ៉ា។ អញ្ចឹងកន្លែងហ្នឹងចំណុចដែលយើងត្រូវពិចារណា តែទស្សនៈដ៏ត្រឹមត្រូវរបស់ឧឡាម៉ា ដូចជា សេះ អាល់បានី សេះ អាប់ឌុលអាស៊ីស ប៊ិនបាស សេះ ឧសៃមីន ឧឡាម៉ាសម័យបច្ចុប្បន្ននេះ គាត់យល់ឃើញថាការសូត្រកូនុតសម្រាប់សម្បាយ៉ាងស៊ូប៊ូហ៍ជារៀងរហូតដល់អ្វីដែលយើងធ្វើនឹងឯងគឺអត់ល្អទេ បានន័យថាដែលយើងធ្វើលើសទៅនឹងអ្វីដែលណាប៊ីធ្វើ។ ណាប៊ីធ្វើកូនុតស៊ូប៊ូហ៍នេះនៅពេលដែលមានបល័រ ចឹងនៅក្នុងហាឌីសមួយ ណាប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាម يقنت في صلاة الفجر شهرا يدعو على الرعل والذكوان والعصية ឃើញទេ? ثم تركه មានហើយណាប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាមសូត្រកូនុតស៊ូប៊ូហ៍នេះឯងចំនួនមួយខែ ដែលណាប៊ីឌូអាឲ្យអល់ឡោះធ្វើទារុណកម្មទៅលើក្រុមដែលបំពានទៅលើគេ ដូចជាក្រុមរ៉ាល ហ្សិកវ៉ាន អ៊ីស៊ីយ៉ា ណាប៊ីឌូអាដើម្បីឲ្យអល់ឡោះតបបល័រទៅលើពួកក្រុមហ្នឹង។ ចឹងណាប៊ីធ្វើមួយខែ ثم تركه ក្រោយមកណាប៊ីបោះបង់ចោល ហាឌីសសាហេះ។ អញ្ចឹងពេលណាហាឌីសដែលបញ្ជាក់ថាណាប៊ីសូត្រកូនុតស៊ូប៊ូហ៍ហ្នឹងអត់ជាប់ទេ អត់រហូតទេ ហេតុដូច្នេះហើយអ្នកណាដែលធ្វើរហូតហ្នឹង បានអ៊ីម៉ាមអប៊ូហានីហ្វាគាត់ថាបិដអា។ ហើយមួយទៀត ហាឌីសសាអាត់អ៊ីប៊្នុម៉ាលិកអលអស្ចាអ៊ី សាអាត់អ៊ីប៊្នុម៉ាលិកអលអស្ចាអ៊ី ដែលកូនគាត់សួរ ដែលកូនគាត់សួរថា يا أبت إنك صليت خلف رسول الله صلى الله عليه وسلم وأبي بكر وعمر وعثمان وعلي អោឪពុកខ្ញុំ ពិតណាស់ឪពុកឯងបានសម្បាយ៉ាងពីក្រោយណាប៊ីសល្លឡោះអាឡៃហ៊ីវសឡាម ក្រោយអាប៊ូបាការ ក្រោយអូម៉ារ ក្រោយអូស្មាន ក្រោយអាលី កំពូលមនុស្សទាំងបួនហ្នឹង ហើយនឹងណាប៊ី ឪពុកឯងបានសម្បាយ៉ាងនៅពីក្រោយពួកគាត់រាប់ឆ្នាំ ឃើញទេ? أقنتا في الفجر តើពួកគាត់ទាំងហ្នឹងសូត្រកូនុតក្នុងសម្បាយ៉ាងស៊ូប៊ូហ៍ឬមួយក៏អត់? ថាសូត្រកូនុតនៅសម្បាយ៉ាងស៊ូប៊ូហ៍អត់? ក្រោយមកឪពុកឆ្លើយថា يا بني محدث، يا بني محدث អោកូនខ្ញុំ អោកូន បិដអាហ្នឹងហេ។ ឳពុកហ្នឹង សាហាបាហ្នឹងឈ្មោះ សាអាត់ប៊ីនម៉ាលិក អាល់អាស្យ៉ាអ៊ីហ្នឹង ឆ្លើយទៅកូនវិញថា ហេ កូន មិនថាអញ្ចឹង អាហ្នឹងប៊ីដអាណា ឃើញទេ? អញ្ចឹង ចង់បញ្ជាក់ថាអ្នកដែលថាសូត្រកូនុតប៊ីដអានេះ មិនមែនត្រឹមតែអ៊ីម៉ាមអាប៊ូហានីហ្វាទេ សូម្បីសាហាបា គឺសាអាត់អ៊ីប៊ីនតរិក អាល់អាស្យ៉ាអ៊ីហ្នឹង ក៏គាត់ថាប៊ីដអាដែរ ឃើញទេ? ក៏គាត់ថាប៊ីដអាដែរ។ ហេតុដូច្នេះហើយ ទស្សនៈរបស់អ៊ូឡាម៉ា អ៊ូឡាម៉ាសាឡាហ្វ សម័យបច្ចុប្បន្ន ដូចជាប៊ីនបាស ឈេខ ឧសៃមីន ឈេខ ហ្វៅសាន ឈេខ អាល់បានី ទាំងអស់ហ្នឹង គាត់យល់ឃើញថា ការសូត្រកូនុតស៊ូបូហ៍ជាប់ជានិច្ចហ្នឹងមិនល្អទេ។ បើយើងធ្វើក៏ធ្វើខ្លះចុះ បើមិនធ្វើក៏ធ្វើមិនធ្វើខ្លះចុះ។ ពេលដែលយើងធ្វើ គឺយើងធ្វើពេលណាដែលមានទុក្ខធុរៈ ពេលបលើដែលយើងត្រូវឌូអា ហើយបើពេលអត់មានរឿងអីទេ យើងលែងចោលទៅ លែងខ្លះធ្វើខ្លះទៅ។ អាហ្នឹងសុនណាស់ណាប៊ីចឹង ព្រោះមានវ៉ារិតហាឌីសបញ្ជាក់ពីណាប៊ី ហាឌីសអាណាស់ប៊ីនម៉ាលិកដែរ ដែលបញ្ជាក់ថាណាប៊ីសូត្រកូនុតនឹងឯងមួយខែ ក្រោយមកដើម្បីសុំឌូអាចេះឌូអាចុះ ក្រោយមកណាប៊ីបោះបង់ចោល ណាប៊ីឈប់ធ្វើ ឃើញទេ? រីឯការសូត្រជាប់ ការសូត្រកូនុតស៊ូបូហ៍ជារៀងរហូត ដូចអងយើងទៅធ្វើតាមម៉ាសាបសាហ្វអ៊ីហ្នឹង អាហ្នឹងគឺមានហាឌីសមួយ មាន 3 ហាឌីស ដែលអ៊ូឡាម៉ាយកស្រាវជ្រាវមក ដែលអ៊ីម៉ាមអ៊ីសាហ្វីអ៊ី រ៉ហ៊ីមហ៊ុលឡោះ គាត់បានលើកឡើង គាត់បានអ៊ីស្ទិដឡាលថាសុណាត់សូត្រកូនុតស៊ូបូហ៍នោះរហូតហ្នឹង ដោយសារគាត់យកតាមហាឌីសមួយ ដែលរីវ៉ាយ៉ាស់ដោយអាណាស់អ៊ីប៊ីនម៉ាលិក រ៉ាឌីយ៉ាឡោះអានហ៊ូ ដែលគាត់ថា كان رسول الله صلى الله عليه وسلم ولم يزل يقنت حتى فارق الدنيا មានហើយណាប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ តែងតែកូនុតស៊ូបូហ៍ وفي الفجر ولم يزل يقنت حتى فارق الدنيا នៅក្នុងសម្បាយ៉ាងស៊ូបូហ៍ ណាប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ តែងតែសូត្រកូនុតជានិច្ចរហូតដល់គាត់ស្លាប់ حتى فارق الدنيا រហូតដល់គាត់ស្លាប់។ ចឹងហាឌីសហ្នឹងដែលអ៊ីម៉ាមសាហ្វីអ៊ី រ៉ាឌីយ៉ាឡោះអានហ៊ូ គាត់យកមកធ្វើជាភស្តុតាងថាកូនុតស៊ូបូហ៍ជាដរិចជារហូតហ្នឹងឯងគឺសុណាត់ ដោយសារគាត់យកតាមហាឌីសហ្នឹង។ រីឯសាណាត់របស់ហាឌីសហ្នឹង អ៊ូឡាម៉ាភាគច្រើននៅក្នុងចំណោមអ៊ូឡាម៉ាមូហាឌីស៊ីនថាសាណាត់វាដអ៊ីហ្វ ហាឌីសហ្នឹង។ ដោយសារអី? ដោយសាររ៉ាវីម្នាក់ក្នុងចំណោមរូវ៉ាស់ដែលនាំហាឌីសហ្នឹងមកពីអាណាស់ប៊ីនម៉ាលិក គឺមានម្នាក់ឈ្មោះអាប៊ូយ៉ាហ្វារ អររ៉ាស៊ី ឈ្មោះអាប៊ូយ៉ាហ្វារ អររ៉ាស៊ី។ ចឹងអាប៊ូយ៉ាហ្វារ អររ៉ាស៊ីហ្នឹង អ៊ូឡាម៉ាអលжарហ៍វតាឌីល អ៊ូឡាម៉ាដែលវិនិច្ឆ័យទៅលើកម្រិតហាឌីសភាគច្រើន ដែលចាត់ទុកថាបុគ្គលម្នាក់នេះគឺដអ៊ីហ្វ មិនអាចនាំហាឌីសពីគាត់បានឡើយ។ ដូចជាអ៊ីម៉ាមអាលី អលម៉ាឌីនី គាត់ថា إنه سيء الحفظ គាត់បុរសម្នាក់ហ្នឹងគឺការទន្ទិញរបស់គាត់ខ្សោយណាស់។ ហើយអ៊ីម៉ាមប៊ូខារី គាត់ថា منكر الحديث، إنه منكر الحديث បុរសម្នាក់ហ្នឹងគឺនាំហាឌីសមកដោយហាឌីសមុនការ។ អ៊ីម៉ាមអាហ្មាត់អ៊ីប៊ីនហាំបាល់ ដោយសារអី? ដោយសារហាឌីសដែលអ៊ីម៉ាមសាហ្វីអ៊ីអ៊ីស្ទិដឡាលមិញហ្នឹង ក៏មាននៅក្នុងរីវ៉ាយ៉ាតរបស់អ៊ីម៉ាមអាហ្មាត់នៅក្នុងមុស្ណាត់។ ចឹងអ៊ីម៉ាមអាហ្មាត់គាត់បានថា يكتب حديثه ولكن سيء الحفظ បុរសម្នាក់ហ្នឹងអាចសរសេរហាឌីសពីគាត់បាន ក៏ប៉ុន្តែគាត់ការទន្ទិញរបស់គាត់ខ្សោយ។ ហើយអ៊ីប៊ីនហ៊ីបាន គាត់ថានៅក្នុងគីតាបរបស់គាត់ អស្ស៊ីកាត គីតាបអស្ស៊ីកាតរបស់អ៊ីប៊ីនហ៊ីបាន គាត់ថាបុរសម្នាក់ហ្នឹង لا يروى حديثه إلا إذا كان يتفق مع الثقات មិនអាចនាំ មិនអាចទទួលហាឌីសពីបុរសម្នាក់ហ្នឹងបានឡើយ លើកលែងតែហាឌីសរបស់គាត់ដែលឯកភាពជាមួយនឹងអ៊ូឡាម៉ាស៊ីកោះ អ៊ូឡាម៉ាដែលត្រឹមត្រូវ។ អញ្ចឹងនិយាយខ្លី បើយើងក្រឡេកទៅមើលទស្សនៈរបស់អ៊ូឡាម៉ាកំពូលកំពូលផ្នែកហាឌីស ផ្នែកវិនិច្ឆ័យទៅលើកម្រិតហាឌីស ចង់បញ្ជាក់ថាហាឌីសអាណាស់ប៊ីនម៉ាលិក ដែលថា وأما في الفجر ولم يزل يقنت حتى فارق الدنيا មានរីឯសម្រាប់សម្បាយ៉ាងស៊ូបូហ៍ មានហើយណាប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ សូត្រកូនុតរហូតដល់ស្លាប់លែង ហាឌីសមួយហ្នឹង គឺនៅក្នុងមុស្ណាត់អ៊ីម៉ាមអាហ្មាត់ និងរីវ៉ាយ៉ាតដទៃទៀតនៅក្នុងអានណាសាអ៊ី និងតាមតរីកណាក៏ដោយ គឺរ៉ាវីម្នាក់នៅក្នុងចំណោមហ្នឹងគឺដអ៊ីហ្វ ដែលអ៊ូឡាម៉ាភាគច្រើននៅក្នុងចំណោមអ៊ូឡាម៉ាហាឌីសបញ្ជាក់ថាសាណាត់របស់វាគឺដអ៊ីហ្វ ខ្សោយ។ ហេតុដូច្នេះហើយ មានហាឌីសជាច្រើនទៀតនៅក្នុងអាប៊ូហ៊ុរ៉ៃរ៉ា មានហាឌីសនៅក្នុង ជាច្រើនទៀតក្នុង riwayat Anas bin Malik ដូចគ្នា ដែលមាន sanad វា sahih ចឹងហ្នឹង ដែលមាន hadith មាន sanad វា sahih ដូចជា hadith ដែលបញ្ជាក់ថា នប៊ី sallallahu alaihi wasallam yad'u shahran ឌូអាគូនុតមួយខែ ក្រោយមកនប៊ីបោះបង់ចោលវិញ។ ចឹង hadith ហ្នឹងមាននៅក្នុង Musnad Imam Ahmad និងនៅក្នុង Sunan An-Nasa'i និង Ibnu Majah bisanadin sahih, bisanadin jayyid នៅក្នុង sanad ល្អ។ ហើយដូច្នេះហើយ ជា sanad ល្អ នប៊ីគូនុតមួយខែ ក្រោយមកនប៊ីបោះបង់ចោល។ រីឯ hadith Anas ដែលបញ្ជាក់ថានប៊ីគូនុតរហូតនៅក្នុងសម័យស៊ូប៊ូហ្នឹង គឺ sanad វា dhaif។ ចឹងពេលណាអ្នករៀន hadith ពេលណាគេឃើញ hadith dhaif ទៅ ta'arud ណា ទៅប្រឆាំងជាមួយនឹង hadith ដែលកម្រិតលើវា ចឹងគេត្រូវ taqdim hadith sahih គេត្រូវយក hadith sahih ប្រើការមុនណា គេត្រូវយក hadith sahih ប្រើការមុន។ សូម្បីឧឡាម៉ា ទស្សនៈរបស់ឧឡាម៉ាដែលថា hadith dhaif អាចអាម៉ាល់នឹង fadail, fadailul a'mal, targhib tarhib បាន ក៏ប៉ុន្តែដរាបណាវាអត់មាន ta'arud ជាមួយនឹង hadith ដែលកម្រិតលើវា គឺឬក៏ hadith sahih ឬក៏ hadith hasan។ ហើយដូច្នេះហើយ លិនសរុបឲ្យខ្លីណា សរុបឲ្យខ្លី សូត្រគូនុតស៊ូប៊ូ គឺបួនម៉ាហ្សាហាប់ ពីរម៉ាហ្សាហាប់ត្រូវស៊ូណាត់សូត្រ ពីរម៉ាហ្សាហាប់អត់ត្រូវសូត្រ។ រីឯពីរម៉ាហ្សាហាប់ដែលត្រូវសូត្រដែរ គឺម៉ាហ្សាហាប់ម៉ាលីគី សូត្រមុនរុកុ រីឯម៉ាហ្សាហាប់សាហ្វអ៊ី សូត្រក្រោយរុកុ ហ្នឹងពីរម៉ាហ្សាហាប់ដែលស៊ូណាត់។ រីឯពីរម៉ាហ្សាហាប់ដែលមិនត្រូវសូត្រគូនុតស៊ូប៊ូ គឺម៉ាហ្សាហាប់ហាណាហ្វី និងហាំបាលី។ រីឯហាណាហ្វី អ្នកណាសូត្រគូនុតស៊ូប៊ូ គឺប៊ីដអា។ អាហ្នឹងលិនសរុបបួនម៉ាហ្សាហាប់ឲ្យខ្លី។ រីឯទស្សនៈរបស់ឧឡាម៉ាសាឡាហ្វជំនាន់ក្រោយ ប៊ិនបាស អាល់បានី អ៊ីប៊្នុឧសៃមីនអីហ្នឹង គាត់យល់ឃើញថា ការសូត្រគូនុតស៊ូប៊ូនោះឯង គឺមានណូសពីនប៊ី មានអាសាល់ពីនប៊ី sallallahu alaihi wasallam។ ហេតុដូច្នេះហើយបានពួកគាត់អត់ចាត់ទុកថាគូនុតស៊ូប៊ូនោះឯងគឺប៊ីដអាទេ។ ដោយសារអី? ប៊ីដអានឹងឯងគឺ ta'rif ប៊ីដអា ma uhditha fid din min ghairi mithalin sabiq ប្រការដែលច្នៃឡើងថ្មីនៅក្នុងឧហ្គាម៉ាដែលអត់មានគំរូពីដើម។ អញ្ចឹងគំរូ អត់មានគំរូពីដើម អត់មានគំរូពីសម័យនប៊ីនិងសាហាបា។ ឃើញទេ? អញ្ចឹងគូនុតស៊ូប៊ូនោះឯងមានគំរូពីនប៊ី sallallahu alaihi wasallam ដូចជានប៊ី ដូចជាហាឌីសជាច្រើនដែលបញ្ជាក់ថានប៊ីសូត្រគូនុតស៊ូប៊ូដែរ។ ឃើញទេ? អញ្ចឹងបានឧឡាម៉ាសាឡាហ្វសម័យក្រោយនេះ គឺគាត់អត់កាត់ថាគូនុតស៊ូប៊ូនោះឯងប៊ីដអាទេ ពីព្រោះមានគំរូដើមពីនប៊ី sallallahu alaihi wasallam។ ក៏ប៉ុន្តែបើយើងធ្វើជានិច្ចកាលនៅក្នុងសម្បាយ៉ាងស៊ូប៊ូតែមួយនោះឯង កន្លែងបញ្ហា កន្លែងបញ្ហា។ ដោយសារអី? ដោយសារអត់មានហាឌីសណាមួយដែលសាហីទេ បញ្ជាក់ថានប៊ី sallallahu alaihi wasallam សូត្រគូនុតស៊ូប៊ូរហូត លើកលែងតែហាឌីសមួយដែលលិនបានលើកឡើងមិញហ្នឹង។ ហាឌីសទាំងអស់បីណា បី ក៏ប៉ុន្តែសុទ្ធតែហាឌីសអាណាស់ប៊ីនម៉ាលិក ហើយរីវ៉ាយ៉ាត់ខុសៗគ្នា តែទាំងអស់រីវ៉ាយ៉ាត់ហ្នឹងឯងគឺមានអាប៊ូយ៉ាហ្វាត់អររ៉ាស៊ីនឹងដដែល គឺមានរ៉ាវីម្នាក់ហ្នឹង អ្នកនាំហាឌីសម្នាក់ហ្នឹង មុននឹងដល់អាណាស់ប៊ីនម៉ាលិកហ្នឹង គឺអាប៊ូយ៉ាហ្វាត់អររ៉ាស៊ីហ្នឹង ឧឡាម៉ាហាឌីសជាច្រើនដែលបញ្ជាក់ថាគាត់នឹងឯងដអ៊ីហ្វ គាត់នឹងឯងដអ៊ីហ្វ មិនអាចទទួលហាឌីសគាត់បាន 100% ទេ។ ឃើញទេ? អ៊ីម៉ាំជាច្រើននៅក្នុងចំណោមឧឡាម៉ាដែលវិនិច្ឆ័យពីរឿងហាឌីស។ ក៏ប៉ុន្តែបើយើងមើលការលើកឡើងរបស់អ៊ីម៉ាំអានណាវី រ៉ហ៊ីម៉ាហ៊ុលឡោះ ក្នុងមជ្មូអ ដែលឬនៅក្នុងគីតាបអាល់អហ្ការ ដែលគាត់ចង់បញ្ជាក់ថាហាឌីសសូត្រគូនុតស៊ូប៊ូដរិចនេះរហូតនេះ គឺឧឡាម៉ាជាច្រើនតស្ហេះ បញ្ជាក់ថាសាណាត់វាសាហេះ។ អានេះជាការលើកឡើងរបស់អ៊ីម៉ាំអានណាវី រ៉ហ៊ីម៉ាហ៊ុលឡោះ ហេ គាត់ជាការលើកឡើងរបស់គាត់។ ក៏ប៉ុន្តែអ្វីដែលយើងមើលជាក់ស្ដែង គឺសាណាត់ហាឌីសដែលអ៊ីម៉ាំសាហ្វអ៊ីអ៊ីស្ទីដឡាលយកទៅធ្វើភស្តុតាងថានប៊ីសូត្រគូនុតស៊ូប៊ូរហូតហ្នឹង គឺដអ៊ីហ្វទេណា ពីព្រោះអាលីអាល់ម៉ាឌីនី អ៊ីម៉ាំអាល់ប៊ូខារី អ៊ីម៉ាំអាហ្មាត់ អ៊ីម៉ាំអ៊ីបនុហ៊ីបាន អាប៊ូហាទីមអររ៉ាស៊ី ទាំងអស់ឧឡាម៉ាжарវតាឌីល ឧឡាម៉ាដែលចេះវិនិច្ឆ័យកម្រិតហាឌីសហ្នឹង គឺសុទ្ធតែចោទប្រកាន់ទៅលើហាឌីសហ្នឹង ដោយសារមានអាប៊ូយ៉ាហ្វាត់អររ៉ាស៊ី មានម្នាក់ហ្នឹង មានបុគ្គលម្នាក់ហ្នឹងដែលនាំហាឌីសហ្នឹងពីអាណាស់មក ឃើញទេ? ដល់អញ្ចឹងបុគ្គលម្នាក់ហ្នឹង ឧឡាម៉ាភាគច្រើនហើយថាគាត់ដអ៊ីហ្វ មិនអាចទទួលហាឌីសរបស់គាត់បានឡើយ។ សូម្បីតែអ៊ីម៉ាំអានណាវី គាត់បានលើកឡើងក្នុងអាល់អហ្ការ គាត់ថាហាឌីសហ្នឹងគឺឧឡាម៉ាភាគច្រើនថាសាហេះ គាត់ថាឧឡាម៉ាភាគច្រើន គាត់គ្រាន់តែថាប៉ុណ្ណឹងទេ តែគាត់អត់បានលើកឡើងថាភាគច្រើនហ្នឹងឈ្មោះ 1 2 3 4 ឧឡាម៉ាឈ្មោះអីអត់មានទេ គាត់គ្រាន់តែថា جماعة من العلماء، هذا الحديث رواه جماعة من العلماء وصححوه. គាត់លើកឡើងបែបហ្នឹង យ៉ា ក៏ប៉ុន្តែនេះជាការអ៊ីជទីហាដ ជាការលើកឡើងរបស់គាត់ ក៏ប៉ុន្តែអ្វីដែលជាក់ស្ដែង គឺហាឌីសដែលបញ្ជាក់ថា ដែលអ៊ីម៉ាមសាហ្វអ៊ីយកមកអ៊ីស្ទីដឡាលថា ហាឌីសគូនុតណាប៊ីសូត្ររហូតដល់ស្លាប់ហ្នឹង គឺសាណាត់វាដអ៊ីហ្វ ហើយសាណាត់វាខ្សោយជាងហាឌីសមួយទៀតណា ខ្សោយជាងហាឌីសមួយទៀត ដែលថាណាប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម يدعو شهرا يدعو على الرعل والذكوان وعصية ثم تركه មានហើយណាប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាមឌូអាគូនុតមួយខែ ដែលឌូអាឲ្យអល់ឡោះលាក់ណាត់ទៅលើរ៉អ៊ីយ៉ា រ៉អល ហ្សាក់វ៉ានអីហ្នឹង ក្រោយមកណាប៊ីបោះបង់ចោល។ អាហ្នឹងហាឌីសហ្នឹងគឺសាហេះជាងហាឌីសដែលអ៊ីម៉ាមសាហ្វអ៊ីយកមកធ្វើភស្តុតាងសូត្រគូនុតស៊ូប៊ូនោះឯង។ យ៉ា អញ្ចឹងអ្វីដែលលិនបានលើកឡើងគឺប៉ុណ្ណឹង ហើយអ្វីដែលលិនចង់សង្ខេបខ្លីមួយទៀតមុននឹងបញ្ចប់ហ្នឹង គឺចង់បញ្ជាក់ថា គូនុតស៊ូប៊ូនេះយើងចង់ប៉ះហ៊ុកុមថាបិដអាស់ អ៊ូឡាម៉ាសាឡាហ្វគ្មានពីណាថាទេសម័យហ្នឹង អ៊ូឡាម៉ាសាឡាហ្វសម័យក្រោយអត់ថាបិដអាស់ទេ។ ដោយសារអី? ដោយសារវាមានគំរូពីណាប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម។ ចឹងដូចលិនបានលើកឡើងចឹងថាបិដអាស់នេះឯង គឺបើយើងឲ្យនិយមន័យវា គឺរបស់ដែលយើងប្រឌិតឡើងនៅក្នុងអាហ្គាម៉ាដែលអត់មានគំរូពីណាប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម។ អញ្ចឹងគូនុតណាប៊ីធ្វើ បានន័យថាមានគំរូ ក៏ប៉ុន្តែគ្រាន់តែណាប៊ីធ្វើអត់ជាប់ តែប៉ុណ្ណឹងទេ។ រីឯយើងធ្វើជាប់ អាហ្នឹងយើងប្រឈមនឹងខុសសុនណាស់ណាប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាម។ ហើយការណែនាំរបស់អ៊ូឡាម៉ា អ៊ូឡាម៉ា បើសិនជាយើងសម្បាស់យ៉ាងក្រោយអ៊ីម៉ាំដែលធ្វើគូនុត ជាពិសេសអ៊ីម៉ាំដែលកាន់ម៉ាហ្សាប់សាហ្វអ៊ី ដែលគាត់ធ្វើគូនុតស៊ូប៊ូ យើងសម្បាស់យ៉ាងទៅណា យើងសម្បាស់យ៉ាងតាមគាត់ទៅ កុំថ្នាក់ដល់យើងមូហ្វារ៉ាកោះចេញពីអ៊ីម៉ាំ ដោយសារអ៊ីម៉ាំសូត្រគូនុតស៊ូប៊ូ អាហ្នឹងអត់ត្រឹមត្រូវទេ។ ដោយសារយើងចាត់ទុកគូនុតស៊ូប៊ូជាបិដអាស់ដឡាឡា យើងអត់តាមគេ អាហ្នឹងអត់ត្រឹមត្រូវទេណា កន្លែងហ្នឹងអត់ត្រឹមត្រូវទេ។ សូម្បីប៊ិនបាសក៏គាត់អត់ហ៊ានហ្វាត់វ៉ាថាគូនុតស៊ូប៊ូហ្នឹងឯងបិដអាស់ដែរ ឃើញទេ? ហើយបើសិនណាយើងធ្វើអ៊ីម៉ាំ អ៊ីម៉ាំដែលកាន់ម៉ាហ្សាប់ហាណាហ្វី ឬក៏ហាំបាលី ដែលពួកគាត់មិនធ្វើគូនុតស៊ូប៊ូ ហើយយើងអត់កើតទេ ពួកនេះអត់ធ្វើគូនុតស៊ូប៊ូ អត់សះ ហើយអញអត់តាមទេ សម្បាស់យ៉ាងក៏មូហ្វារ៉ាកោះចេញ អាហ្នឹងក៏ជ្រុលដែរ បានន័យអត់ត្រឹមត្រូវទាំងអស់។ យើងមូហ្វារ៉ាកោះ ឬក៏យើងមិនសម្បាស់យ៉ាងតាមអ៊ីម៉ាំណាម្នាក់ ដោយមូលហេតុអ៊ីម៉ាំហ្នឹងសូត្រគូនុតស៊ូប៊ូក៏អត់ត្រឹមត្រូវ ហើយយើងមិនតាមអ៊ីម៉ាំណាម្នាក់ ដោយសារអ៊ីម៉ាំហ្នឹងមិនសូត្រគូនុតស៊ូប៊ូក៏អត់ត្រឹមត្រូវដែរ។ អញ្ចឹងសរុបឲ្យខ្លី យើងសម្បាស់យ៉ាងក្រោយអ៊ីម៉ាំណាដែលសូត្រគូនុតស៊ូប៊ូ យើងសម្បាស់យ៉ាងតាមទៅ ហើយយើងអាមីនពីក្រោយទៅ ឃើញទេ? តែបើយើងសម្បាស់យ៉ាងក្រោយអ៊ីម៉ាំណាដែលមិនសូត្រគូនុតស៊ូប៊ូ ក៏យើងមិនសូត្រទៅ ឃើញទេ? វាអត់មានជាបញ្ហាទេ។ តែសម្រាប់ទស្សនៈរបស់យើងផ្ទាល់ បើសិនជាយើងខ្លួនឯងជាអ៊ីម៉ាំ យើងអាចសម្រេចបាន យើងមិនបាច់គូនុតស៊ូប៊ូទេ លើកលែងតែយើងអ៊ីម៉ាំ ក៏ប៉ុន្តែបើយើងអត់គូនុតស៊ូប៊ូ ធ្វើឲ្យម៉ាក់មុំចលាចល ដោយសារពួកគាត់ភាគច្រើនកាន់ម៉ាហ្សាប់សាហ្វអ៊ី អាហ្នឹងយើងមូរ៉អ៊ីគាត់ គឺយើងគូនុតស៊ូប៊ូទៅ ព្រោះអានេះគេហៅម៉ាស្លាហា ម៉ាស្លាហាត្រូវមុកដឹមអាឡាល់ម៉ាហ្សាដា ត្រូវយើងដាក់ទៅមុខ ដាក់នៅមុខជានិច្ចនៅលើបញ្ហា។ បានន័យថា បើយើងអត់គូនុតស៊ូប៊ូ ធ្វើឲ្យម៉ាក់មុំមានបញ្ហា ទាស់គ្នា មូហ្វារ៉ាកោះចេញចលាចលបៃណាបៃណី អាហ្នឹងបញ្ហាដែលម៉ាក់មុំឈ្លោះគ្នានឹងឯង គឺធំជាងយើងគូនុតស៊ូប៊ូនោះទៀត។ អានេះយើងអ៊ីម៉ាំនឹងឯងគឺត្រូវច្បាស់លាស់កន្លែងហ្នឹង។ អញ្ចឹងលិនសរុបឲ្យខ្លីថាគូនុតស៊ូប៊ូនឹងឯងអត់បិដអាស់ទេ ក្នុងទស្សនៈរបស់អ៊ូឡាម៉ាសាឡាហ្វជំនាន់ក្រោយ។ រីឯអ្នកដែលថាបិដអាស់គូនុតស៊ូប៊ូនឹងឯង គឺសាហាបាម្នាក់ គឺសាអាត់អ៊ីប៊ិនតរិកអលអស្ජៃណា ដែលគាត់ឆ្លើយទៅលើកូនគាត់ ដែលកូនគាត់សួរថា ឪពុកឯងសម្បាយ៉ាងក្រោយណាប៊ី អប៊ូបការ អ៊ូម៉ារ អូស្មាន អាលី ច្រើនឆ្នាំណាស់ តើពួកគាត់ធ្វើគូនុតស៊ូប៊ូអត់? ឪពុកឆ្លើយថា អីប៊ូណៃយ៉ាមុហដេស កូនអើយ កុំនិយាយដូច្នេះ អាហ្នឹងបិដអាស់។ អ្នកដែលថាបិដអាស់មុនគេគឺសាហាបាហ្នឹង។ រីឯអ្នកដែលថាបិដអាស់ទី 2 តបពីសាហាបាហ្នឹង គឺអ៊ីម៉ាមអប៊ូហានីហ្វា អ៊ីម៉ាមអប៊ូហានីហ្វា អ៊ីម៉ាមហាណាហ្វីនឹងតែម្ដង ដែលថាគូនុតស៊ូប៊ូនឹងឯងបិដអាស់។ រីឯអ្នកជំនាន់ក្រោយវ៉ាហាប៊ី ឬក៏គុយវ៉ែត អត់ដែលថាគូនុតស៊ូប៊ូទេ យើងអត់ដែលថាគូនុតស៊ូប៊ូនឹងបិដអាស់ទេណា។ គាត់បើសិនអ្នកណាគុយវ៉ែតណា ឬវ៉ាហាប៊ីណា ឬទួនណា ដែលថាគូនុតស៊ូប៊ូបិដអាស់ហ្នឹង គឺគាត់គ្រាន់តែណាកលសម្ដី គ្រាន់តែគេហៅថាបន្តសម្ដីរបស់អ៊ូឡាម៉ាអប៊ូហានីហ្វា ឬក៏របស់សាហាបាតែប៉ុណ្ណោះ។ យ៉ា ក៏ប៉ុន្តែទស្សនៈរបស់លិនដូចដដែលទេ គឺអត់មានបិដអាស់ទេសម្រាប់គូនុតស៊ូប៊ូ។ ក៏ប៉ុន្តែបើយើងអាចសម្រេចខ្លួនឯងដោយមិនបាច់ធ្វើ យើងមិនបាច់ធ្វើទេ ពីព្រោះណាប៊ីធ្វើម្ដងហើយណាប៊ីលែងហើយ ណាប៊ីអត់មានធ្វើជាប់ទេ។ តែបើយើងសម្ពាធសម្បាយ៉ាងនៅពីមុខម៉ាក់មុំដែលកាន់ម៉ាហ្សាប់សាហ្វអ៊ីដែលធ្វើគូនុត យើងគូនុតទៅ ដើម្បីកុំឲ្យមានភាពចលាចល អាហ្នឹងតែប៉ុណ្ណឹងទេ។ រីឯសម្រាប់ម៉ាក់មុំ សម្បាយ៉ាងក្រោយអ៊ីម៉ាំណាដែលគូនុតក៏គូនុតទៅ បើសម្បាយ៉ាងក្រោយអ៊ីម៉ាំណាមិនគូនុតក៏មិនគូនុតទៅ វាអត់មានជាបញ្ហាទេ។ ណា ពីព្រោះបើគិតម៉ាហ្សាប់ពីរ ពីរម៉ាហ្សាប់ដូចគ្នាទេ ហើយបើគិតរឿងថា តើយើងកាន់សាហ្វីអ៊ី មូលហេតុអីបានយើងទៅសម្បាយ៉ាង អត់សូត្រគុនុតតាមម៉ាហ្សាប់ផ្សេង យើងកុំបាច់និយាយរឿងហ្នឹង ពីព្រោះអី ម៉ាហ្សាប់សាហ្វីអ៊ីគឺម៉ាលីគីក៏ដោយ ហាណាហ្វីក៏ដោយ អត់មាននៅសម័យនប៊ីទេ ឃើញទេ? អញ្ចឹងមិនមែនចាំបាច់ទៅលើបុគ្គលម្នាក់ត្រូវតែកាន់ទៅលើម៉ាហ្សាប់ណាមួយបានសះសម្បាយ៉ាងទេ នប៊ីថា صلوا كما رأيتموني أصلي ចូលអ្នកឯងសម្បាយ៉ាងចុះ ដោយអ្វីដែលឯងឃើញអញសម្បាយ៉ាង អញ្ចឹងនប៊ីសម្បាយ៉ាងគុនុតស៊ូប៊ូរហូតអត់? ទៅមើលទៅ បើនប៊ីអត់ គឺអត់ បើនប៊ីសូត្ររហូត គឺរហូត យើងអត់មានចាំបាច់ថា អូ លន់កាន់សាហ្វីអ៊ី បើតាមអ្នកអត់កាន់សាហ្វីអ៊ីអត់សះ អានោះកុំនិយាយ ពីព្រោះម៉ាហ្សាប់សាហ្វីអ៊ីកើតឡើងនៅសម័យក្រោយទេ នៅសម័យក្រោយពីនប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាមស្លាប់ 160 150 ឆ្នាំឡើងទេ បានកើតឡើងនៅម៉ាហ្សាប់អ៊ីម៉ាមសាហ្វីអ៊ី ឃើញទេ? អញ្ចឹងកន្លែងហ្នឹងអងមីត្រូវយល់ យើងអត់អាចតសុបដល់ថ្នាក់ហ្នឹងទេ អញ្ចឹងសរុបឲ្យខ្លីថា បើយើងតាមម៉ាហ្សាប់ យើងតាមអ្នកណាដែលគុនុតស៊ូប៊ូ យើងគុនុតទៅ នេះយើងតាមអ៊ីម៉ាមណាដែលគេមិនគុនុត យើងបាច់គុនុតទេ ហើយអ៊ីម៉ាមក៏អញ្ចឹងដែរ បើយើងអាចសម្រេចខ្លួនឯងបាន យើងបាច់គុនុតទេ តែបើយើងមានសម្ពាធថាមានម៉ាក់មុំពីក្រោយ គាត់តម្រូវឲ្យយើងគុនុតស៊ូប៊ូ ដោយសារគាត់កាន់ម៉ាហ្សាប់សាហ្វីអ៊ី យើងក៏គុនុតទៅ វាអត់មានជាបញ្ហាអីទេ ហើយអ្នកដែលថាគុនុតប៊ីដអាហ្នឹង អងបងប្អូនមួយចំនួននៅយល់ថាហ្នឹងពួកវ៉ាស់ប៊ីថា ពួកគុយវ៉ៃថា កុំច្រឡំ អាហ្នឹងគឺអ្នកដែលថាមុនគេគឺសាហាបាតនប៊ី សាអាត់ប៊ីនម៉ាលិកអលអាល់ជ៉ាអ៊ី ហើយហ្នឹងអ្នកដែលថាទីពីរហ្នឹងគឺឯង អ៊ីម៉ាមអាប៊ូហានីហ្វា ឬក៏អ៊ីម៉ាមហាណាហ្វីហ្នឹងឯង ដែលថាគុនុតស៊ូប៊ូហ្នឹងឯងគឺប៊ីដអា ហេតុដូច្នេះហើយសង្ឃឹមថាអងមីបងប្អូនយើងទាំងអស់ជ្រាបឲ្យច្បាស់នៅម៉ាស្អាឡានេះ ហើយបន្តចែករំលែកនិងតគ្នាទៀត ដើម្បីឲ្យបានយល់ទាំងអស់គ្នា ដើម្បីកុំឲ្យមានហ្វីតណា ឬក៏ចោទប្រកាន់គ្នាទៅវិញទៅមកធ្ងន់ធ្ងរ អ្នកខ្លះចោទប្រកាន់ធ្ងន់ធ្ងរដោយសាររឿងទស្សនៈខីឡាហ្វីយ៉ា រឿងហ្វូរុបែបនេះ ស្រាលស្រាលបែបនេះតែប៉ុណ្ណោះ ហើយដូច្នេះហើយដើម្បីឲ្យអាម៉ាល់របស់យើងត្រូវបានអល់ឡោះស៊ុបហាណាហ៊ូវតាឡាទទួលយកទាំងអស់គ្នា យើងត្រូវអនុវត្តទៅនឹងអ្វីដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាមបង្រៀន ដោយនប៊ីថា صلوا كما رأيتموني أصلي ចូលអ្នកសម្បាយ៉ាងដោយអ្វីដែលអ្នកបានឃើញយើងសម្បាយ៉ាងអញ្ចឹងដែរ وبالله التوفيق والهداية والسلام عليكم ورحمة الله تعالى وبركاته.